ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ މޮޑަން ފަރނިޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިންބެ ޓެކްސީ. ހާލިފަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހާލިފް ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖް އެންޑް ޢުމްރާ، މީޤާތް ޙައްޖް އެންޑް ޢުމްރާ އަދި ހާލިފަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހާލިފަތޮޅު ހޮސްޕިޓަލް، ހާލިފް ހޯރަފުށި ކައުންސިލް، ހާލިފް އުތީމު ކައުންސިލް، ހާލިފް ކެލާ ކައުންސިލް، ހާލިފް ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނިޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިންބެ ޓެކްސީ. ހާލިފަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތު ޕޯސްޓް. ޕާޓްނަރސް ހާލިފަތޮޅު ހޮސްޕިޓަލް، ހާލިފް ހޯރަފުށި ކައުންސިލް، ހާލިފް އުތީމު ކައުންސިލް، ހާލިފް ކެލާ ކައުންސިލް، ހާލިފް ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނިޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިއްބެ ޓެކްސީ. ހާލިފަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހާލިފް ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖް އެންޑް ޢުމްރާ، މީޤާތް ޙައްޖް އެންޑް ޢުމްރާ އަދި ހާލިފަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހާލިފަތޮޅު ހޮސްޕިޓަލް، ހާލިފް ހޯރަފުށި ކައުންސިލް، ހާލިފް އުތީމު ކައުންސިލް، ހާލިފް ކެލާ ކައުންސިލް، ހާލިފް ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނިޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިއްބެ ޓެކްސީ. ހާލިފަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހާލިފް ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖް އެންޑް ޢުމްރާ، މީޤާތް ޙައްޖް އެންޑް ޢުމްރާ އަދި ހާލިފަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހާލިފް ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖް އެންޑް ޢުމްރާ، މީޤާތް ޙައްޖް އެންޑް ޢުމްރާ އަދި ހާލިފަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހާލިފަތޮޅު ހޮސްޕިޓަލް، ހާލިފް ހޯރަފުށި ކައުންސިލް، ހާލިފް އުތީމު ކައުންސިލް، ހާލިފް ކެލާ ކައުންސިލް، ހާލިފް ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނިޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިއްބެ ޓެކްސީ. ހާލިފަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހއ. ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ، މީޤާތު ޙައްޖު އެންޑް ޢުމްރާ އަދި ހއ. އަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހއ. އަތޮޅު ހޮސްޕިޓަލް، ހއ. ހޯރަފުށި ކައުންސިލް، ހއ. އުތީމު ކައުންސިލް، ހއ. ކެލާ ކައުންސިލް، ހއ. ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިނބި ޓެކްސީ. ހއ. އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހއ. ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ، މީޤާތު ޙައްޖު އެންޑް ޢުމްރާ އަދި ހއ. އަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހއ. އަތޮޅު ހޮސްޕިޓަލް، ހއ. ހޯރަފުށި ކައުންސިލް، ހއ. އުތީމު ކައުންސިލް، ހއ. ކެލާ ކައުންސިލް، ހއ. ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިނބި ޓެކްސީ. ހއ. އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހއ. ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ، މީޤާތު ޙައްޖު އެންޑް ޢުމްރާ އަދި ހއ. އަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހއ. އަތޮޅު ހޮސްޕިޓަލް، ހއ. ހޯރަފުށި ކައުންސިލް، ހއ. އުތީމު ކައުންސިލް، ހއ. ކެލާ ކައުންސިލް، ހއ. ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިނބި ޓެކްސީ. ހއ. އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހއ. ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ، މީޤާތު ޙައްޖު އެންޑް ޢުމްރާ އަދި ހއ. އަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހއ. އަތޮޅު ހޮސްޕިޓަލް، ހއ. ހޯރަފުށި ކައުންސިލް، ހއ. އުތީމު ކައުންސިލް، ހއ. ކެލާ ކައުންސިލް، ހއ. ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިނބި މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހއ. އަތޮޅު ހޮސްޕިޓަލް، ހއ. ހޯރަފުށި ކައުންސިލް، ހއ. އުތީމު ކައުންސިލް، ހއ. ކެލާ ކައުންސިލް، ހއ. ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިނބި ޓެކްސީ. ހއ. އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހއ. ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ، މީޤާތު ޙައްޖު އެންޑް ޢުމްރާ އަދި ހއ. އަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށީ މަޒާ ރެސްޓޯރަންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހއ. އަތޮޅު ހޮސްޕިޓަލް، ހއ. ހޯރަފުށި ކައުންސިލް، ހއ. އުތީމު ކައުންސިލް، ހއ. ކެލާ ކައުންސިލް، ހއ. ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިއްބެ ޓެކްސީ. ހއ. އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހއ. ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ، މީޤާތު ޙައްޖު އެންޑް ޢުމްރާ އަދި ހއ. އަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށީ މަޒާ ރެސްޓޯރަންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހއ. އަތޮޅު ހޮސްޕިޓަލް، ހއ. ހޯރަފުށި ކައުންސިލް، ހއ. އުތީމު ކައުންސިލް، ހއ. ކެލާ ކައުންސިލް، ހއ. ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިއްބެ ޓެކްސީ. ހއ. އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހއ. ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ. ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. އަޑު ވަރަށް ދަށް. الحمد لله رب العالمين. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا محمد صلى الله عليه وسلم. السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަހަރުގެ ހުރިހާ މައްސަރުގެ މައްޗަށް ރަމަޟާން މަސް މާތްކުރައްވާފަ. މިއީ އެމަހެއްގަ އިސްލާމް ދީނަށްޓަކާ އެންމެ ފުރަތަމަ ހަނގުރާމަ ކުރެވުނު މާތް މައްސަރު. މިއީ އެމަހެއްގަ ﷲގެ ފަޟުލުވަންތަކަމުން ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވި، އަދި ނަރަކައިގެ ދޮރުތައް ބަންދުކުރެވިގެންދާ ބަރަކާތުން ފުރިގެންވާ މައްސަރު. އަދި މިއީ އެމަހެއްގާ އެކަލާނގެ ކަލާމްފުޅު ކީރިތި ޤުރުއާން ދުނިޔޭގެ އުޑަށް ބާވާލެއްވި ހެޔޮކަމުން ފުރިގެންވާ މައްސަރު. މިކަމަށް އިޝާރާތް ކުރައްވާ، އެކަލާނގެ ސޫރަތުލް ބަޤަރާގެ 185 ވަނަ އާޔަތުގާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގާ ވަނީ، ރަމަޟާން މަހަކީ އެމަހެއްގާ ޤުރުއާން ބާވާލެއްވި މަހެއް. އެ ޤުރުއާން ބާވާލެއްވީ މީސްތަކުންނަށް ހުރި ތެދުމަގެއްކަމުގައްޔާ، ހިދާޔަތާ ޙައްޤާ ބާޠިލް ވަކިކޮށްދެނިވި ހެކިތަކެއްކަމުގައި. ޝައްކެއް ނެތް ގޮތުގަ މާތް ﷲ މި މާތް ފޮތް ބާވާލެއްވީ މީސްތަކުންނަށް ހިދާޔަތެއްކަމުގަ. މި ފޮތަކީ ބަޔާންކޮށްދެއްވުމުގަ އެފަދަ އެހެން އެއްޗެއް ނުގެނެވޭނެ ޙުކުމްތައް ސާފު ދެވަނައެއް ނެތް ފޮތެއް. މި ފޮތުގަ މާތް ﷲ ވަނީ ތެދުމަގާ މަގުފުރެއްދުން އަދި ޙައްޤާ ބާޠިލް ވަކިކުރައްވާފަ. އެހެންކަމުން މި ފޮތް ކިޔަވާ، މި ފޮތުން ޢިބުރަތްތަކާ ފިލާވަޅުތައް ލިބިގަނެ، ދުނިޔަވީ ޙަޔާތް ބައްޓަންކުރުމަކީ ކޮންމެ މުސްލިމަކަށް ވާޖިބުވެގެންވާ ކަމެއް. ރަމަޟާންމަހުގެ ރޭތައް ހެޔޮގޮތުގަ ޔަގީނުން ވެސް ކީރިތި ހާއްސަ ސަމާލުކަމެއް ދޭން ޖެހޭނެ. މި މައްސަރުގަ ﷲ ފަރުޟުކުރި ފަދައިން ރޯދަ ހިފާ ކީރިތި ޝާމިލްވާ އަޅުތަކުންނަށް ހުރި ހެޔޮކަމުގެ ބޮޑުކަން ބަޔާންކޮށްދެއްވަމުން ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފައިވޭ. ދަންނަވާނެތޭ، ރަސްކަލާކޯ، ދުވާލުގެ ވަގުތުތައް ކެއުންބުއިމާ ޝަހުވަތްތަކުން މިއަޅާ އޭނާ މަޙްރޫމް ކުރި. އޭނާޔާ މެދު މިއަޅާގެ ވާންދޭ. އަދި ކީރިތި ޤުރުއާން ދަންނަވާނެތޭ، ފަހެ އޭނާޔާ މެދު މިއަޅާގެ ޝަފާޢަތް ގާއިމް ކުރައްވާންދޭ. މި މާތް މަޤްޞަދު ޙާޞިލް ކުރުމުގެ ގޮތުން 15 މިނިޓް ސްޕޯޓްސް ކްލަބާ ތިލަދުންމަތީ ބުރީ އަތޮޅު ކައުންސިލް ފައުންޑޭޝަން 1445 އިންތިޒާމަށް ފަހު އަހަރު ބަދަލުތަކާއެކު ކާމިޔާބު މުބާރާތް އަޅުގަނޑު އަލީ ޝިޔާޒް. އަޅުގަނޑު ޙަސަން ސާމް ރަޝީދު. އަދި އަޅުގަނޑު ފާތިމަތު ޒަރާ އުބައިދު. އަޅުގަނޑުމެން ދިން ދައުވަތު ގަބޫލުކުރައްވާ، މިރޭގެ ކިޔެވުން އަޑުއެއްސެވުމަށް ވަޑައިގެންދެއްވީތީ، ހާއަލިފު ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޢަބްދުﷲ ވަޙީދަށް ވަރަށް ހޫނު މަރުޙަބާއެކު ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ދިން ދައުވަތު ގަބޫލުކުރައްވާ، ފެނަކަ ދިއްދޫ ބްރާންޗްގެ ސްޓޭޝަން މެނޭޖާ އަލްފާޟިލް މުޙައްމަދު ލަތީފް އަދި ދި ފައުންޑޭޝަންގެ ފައުންޑާ އަލްފާޟިލް މޫސާ ރަޝީދު ވަޑައިގެންދެއްވީތީ، އެފަރާތްތަކަށްވެސް ވަރަށް ހޫނު މަރުޙަބާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ޝައްކެއްވެސް ނެތް ގޮތުގަ މިފަދަ މުބާރާތެއް އަޅުގަނޑުމެންނަށް ކުރިޔަށް ގެންދެވޭނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު. އެގޮތުން މި މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސާ ދި ފައުންޑޭޝަން، ޕަވަރޑް ބައި ހާއަލިފު ދިއްދޫ ޕޮލިސް، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި އަލްޓްރާ ފެޝަން. ކޯ ސްޕޮންސާ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ، މީގާތް ޙައްޖު އެންޑް ޢުމްރާ އަދި ހާއަލިފު އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ބޭންކިން ޕާޓްނާ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނާ މޯލްޑިވިއަން، ސްޕްލޭޝް ލޯންޗް އަދި އޯޝަން ލޯންޗް. މީޑިއާ ޕާޓްނާ އެސްއެސްޓީވީ. އޮންލައިން މީޑިއާ ޕާޓްނާ ތިލަދުން. ކޭޓްރިން ޕާޓްނާ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށީ މަޒާ ރެސްޓޯރެންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނާ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ލޮޖިސްޓިކް ޕާޓްނާ މޯލްޑިވްސް ޕޯސްޓް. ޑިޖިޓަލް ޕާޓްނާ ދިރާގް. ޕާޓްނާސް ހާއަލިފު އަތޮޅު ހޮސްޕިޓަލް، ހާއަލިފު ހޯރަފުށީ ކައުންސިލް، ހާއަލިފު އުތީމު ކައުންސިލް، ހާއަލިފު ކެލާ ކައުންސިލް، ހާއަލިފު ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލޫ ކްރާފްޓް، މޮޑަރން ފަރނިޗާ އެންޑް އިންޓީރިއާ، އިއްބެ ޓެކްސީ، ސޮނާއި ޓެއިލާސް އަދި ރިންގް ޝޮޕްގެ އެހީތެރިކަން އަޅުމެން ފާހަގަކުރަން. އާދެ، މިފަދަ ބޮޑު މުބާރާތެއް އިންސާފުވެރިކަމާއެކު ނިންމާލުމަކީ މުބާރާތް އިންތިޒާމް ކުރާ ފަރާތްތަކުން ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދީގެން ކުރާ ކަމެއް. ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މި މުބާރާތުގެ ބައިވެރިންގެ ކިޔެވުން އިންސާފު ކުރުމަށް ވަޑައިގެންނެވި ފަނޑިޔާރުންނަކީ މިކަމަށް ޤާބިލް ތިން ބޭފުޅުންކަން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ގެނެސްދެނީ މުބާރާތުގެ ތިން ފަނޑިޔާރުންނާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ރިޕޯޓް. ވީޑިއޯ ރިޕޯޓް ބައްލަވާލައްވާ. ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދެއްވި އެންމެ ބޮޑު މުޢުޖިޒާތް. އެ މުޢުޖިޒާތެއް ޤިޔާމަތާ ހަމަޔަށް ޖެހެންދެން ރައްކާތެރި ކުރައްވާނެކަން އެކަލާނގެ ވަޢުދުވެވޮޑިގެންފައިވާ މުޢުޖިޒާތެއް. އަދި އެއީ މި އުއްމަތަށް ދެއްވި ހިދާޔަތުގެ މަގު، މުސްލިމުންނަށް ދެއްވި އަލިގަދަ ނޫރު. އެހެންކަމުން މިފަދަ މަތިވެރި އާޔަތްތައް ކިޔަވާ އުނގެނި އުނގަންނަވައި ދެއްވާ އަހުލުވެރިންނަކީ ހަމަ ޔަޤީނުންވެސް ﷲ ތަޢާލާގެ މަތިވެރި ބަރަކާތާ އެކަލާނގެ ރަޙްމަތްފުޅުން ރައްކާތެރިކަން ލިބިފައިވާ މަތިވެރި ފަރާތްތަކެއް. އަޅުގަނޑުމެން މިއަދު ފަޚުރުވެރިވާންޖެހޭ އަދި އުފާކުރަންޖެހޭ ކަމަކީ، މި ކުޑަކުޑަ ދިވެހިރާއްޖޭގަ ޤުރުއާން ޢިލްމު އުނގެނިގެން ތިއްބެވި އެތައް ޤާރީންނަކާ ޙާފިޡުންނެއް ތިއްބެވިކަން. މި އަތޮޅުގަ މިފަދަ ޤާރީންނާ ޙާފިޡުން އުފެއްދުމަށާ، ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކުރުމުގެ މާތް މަޤްޞަދުގަ މިޑްލް ސްޕޯޓްސް ކްލަބާ ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް ގުޅިގެން ކުރިޔަށް ގެންދާ ދި ފައުންޑޭޝަން ހާލިފަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތަކީ މިޑްލް ސްޕޯޓްސް ކްލަބުން އިސްނަގައިގެން ކުރިޔަށް ގެންދާ ހަތަރުވަނަ ޤުރުއާން މުބާރާތް. މިފަދަ ބޮޑު މުބާރާތެއް އިންސާފުވެރިކަމާއެކު ކުރިޔަށް ގެންގޮސް ނިންމާލުމުގަ ފަނޑިޔާރުންގެ ދައުރަކީ ވަރަށްވެސް މުހިއްމު ދައުރެއް. ހަމަ ޔަޤީނުންވެސް މި މުބާރާތުގަ ފަނޑިޔާރުކަމުގެ ޒިންމާޔާ ޙަވާލުވެވަޑައިގެން ތިއްބެވި ތިން ފަނޑިޔާރުންނަކީ ކީރިތި ޤުރުއާން ކިޔަވައިދީ އަދި މުބާރާތްތަކަށް އިންސާފު ކޮށްދެއްވުމުގަ އެތައް މަންސަތަކަކުން ދެކެ ފަރިތަވެފައިވާ ފަރާތްތަކެއް. މި މުބާރާތް އިންސާފު ކުރައްވާ ފަނޑިޔާރުންގެ ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ ތިން ފަނޑިޔާރުންނަކީ އިސް ފަނޑިޔާރު މީމު ވޭވަ ފެހިފަރުދާގޭ އަލްފާޟިލް އަޝްރަޤް ނާޒިރު، ދާލު މީދޫ ފޭރުގަސްދޮށުގެ އަލްފާޟިލް ޢަލީ ޝަރީފް، އަދި ގާފް އަލިފް މާމެންދޫ ދުރަށްފެންނަގޭ އަލްފާޟިލް ޞަބާޙް ޢަލީ. ޝުކުރުވެރިކަމާ އުފަލާއެކު ފާހަގަކޮށްލަންޖެހޭ އެއްކަމަކީ، މި ތިން ފަނޑިޔާރުންނަކީ މިޑްލް ސްޕޯޓްސް ކްލަބުން ފާއިތުވި ދެ އަހަރު ކުރިޔަށް ގެންދިޔަ ހާލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި ޤުރުއާން މުބާރާތްތަކުގަވެސް ފަނޑިޔާރުކަން ކޮށްދެއްވި ބޭފުޅުންކަން. ތަޢުލީމީ ގޮތުން ފުންނާބު އުސް އަދި ތަޖުރިބާ މުއްސަނދި މި ތިން ފަނޑިޔާރުންގެ ކުޅަދާނަކަން މި ބޭފުޅުންގެ ކާމިޔާބީގެ ލިސްޓުތަކުން އެނގި ކަށަވަރުކޮށްދޭ. ޤުރުއާން މުދައްރިސުން ތަމްރީން ކުރުމުގައްޔާ، އާ ޖީލްތައް ކީރިތި ޤުރުއާނަށް ލޯބިޖައްސާ، ތަޖްވީދުގެ މަގުން ކީރިތި ޤުރުއާނަށް ފަންނުވެރި ދިވެހި ދަރިންތައް ތަމްރީން ކޮށްދިނުމުގަ މި ފަނޑިޔާރުން ދަނީ މިއަދާ ހަމަޔަށްވެސް ކެނޑި ނޭޅި މަސައްކަތް ކުރައްވަމުން. ނަތީޖާއެއްގެ ގޮތުން މި ބޭފުޅުންގެ ޢިލްމީ ހިޔަލުގަ ދަސްވެނިވި އެތައް ދަރިވަރުންތަކެއް މިއަދު މި ދާއިރާގަ ވިދަމުން އަންނަ ކަމީ، މި ބޭފުޅުންގެ ބުރަ މަސައްކަތްޕުޅާ ހުނަރުވެރިކަމާ އަދި މި ދާއިރާޔަށް ދެއްވާ ލޯބި ފެނި ޔަޤީންވާ ކަމެއް. މުޅި ދިރިއުޅުމުގެ އެތައް އަގުހުރި ވަގުތުތަކެއް މި ދާއިރާޔަށް ހުސްކުރައްވައިގެން ތިއްބެވި މި ތިން ފަނޑިޔާރުންގެ ބުރަ މަސައްކަތަށް ހިފެހެއްޓުމެއް ނެތް އައްސަރި ބަހާ ޝުކުރު ބުނެލާ ބަހަކުން އަދާ ނުކުރެވޭނެކަން ޔަޤީން. ދި ފައުންޑޭޝަން ހާލިފް އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގަ ތިޔަ ފަނޑިޔާރުންގެ ބެއްލެވުމުގެ ދަށުން މުބާރާތުގެ ބައިވެރިން އުނގެނި، އަދި ތިޔަ ބޭފުޅުންގެ ފަނޑިޔާރުކަމުގެ ދަށުން ޤުރުއާން ކިޔެވުމުގެ ފުރުޞަތު ލިބުމަކީ މި މުބާރާތުގެ ހުރިހާ ބައިވެރިންނަށް ލިބޭނެ ވަރަށްވެސް ބޮޑު ފަޚުރެއްކަން ޔަޤީން. މާތް ﷲ ގެ މަތިވެރި ކަލާމްފުޅު ހެޔޮގޮތުގަ ޖީލްތަކަށް ފޯރުކޮށްދިނުމުގެ މަތިވެރި މަސްއޫލިއްޔަތު އުފުއްލަވަމުން ގެންދަވާ މި ތިން ފަނޑިޔާރުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެ ދުނިޔޭގެ ކާމިޔާބީ ދެއްވާ، އަދި މުސްތަޤްބަލް އިތުރަށް އުޖާލާ ކޮށްދެއްވާށި. އާމީން. ގާތް ޙައްޖު އެންޑް ޢުމްރާ އަދި ހާލިފަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރަންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހާލިފް އަތޮޅު ހޮސްޕިޓަލް، ހާލިފް ހޯރަފުށި ކައުންސިލް، ހާލިފް އުތީމު ކައުންސިލް، ހާލިފް ކެލާ ކައުންސިލް، ހާލިފް ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިއްބެ ޓެކްސީ. ހާލިފް އަތޮޅު އެންމެ އަލިގަދަ ތަރި 14 ފެނިގެން ދިޔަ ވީޑިއޯ ރިޕޯޓުން ވެސް ތިން ފަނޑިޔާރުން މި މުބާރާތް ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދެވުމަށް ބޭނުންފުޅުވާ މިންވަރު ހާމަވެގެން ހިނގައްޖެ. އެހެންނޫންތޯ؟ މިހާ ހިސާބުން މުބާރާތުގެ ތިން ފަނޑިޔާރުން ސްޓޭޖަށް ދުރުވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ފަނޑިޔާރު އަޝްރަޤް ނާޒިރު، ފަނޑިޔާރު ޞަބާޙް ޢަލީ އަދި ފަނޑިޔާރު ޢަލީ ޝަރީފް. އާދެ، މި މިޑްލް ސްޕޯޓްސް ކްލަބުން އަލިގަދަ ތަރި މިނަމުގަ ކުރިއަށްގެންދާ ތިންވަނަ މުބާރާތް. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ނިމިގެންދިޔަ ދެ މުބާރާތާ ޚިލާފަށް މި މުބާރާތް ކުރިއަށް މިގެންދެވެނީ މުޅި އަތޮޅުގެ ރައްޔިތުންގެ މެދުގާކަން. މިފަދަ ބޮޑު މުބާރާތެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރު، ބެލުންތެރިންނަށް މި މުބާރާތް ކުރިއަށް ގެންދިއުމަށް ރާވާފައިވާ ގޮތް ހިއްސާކޮށްލުން ކިހިނެއް ވާނެތޯ؟ ވަރަށްވެސް މުހިއްމު ކަމެއް ތީ. އާދެ، މި މުބާރާތް ކުރިއަށްދާނެ ގޮތް އަޅުގަނޑުމެން ތިޔަ އެންމެ ބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. މި މުބާރާތް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވަނީ ޖުމްލަ ތިން ބުރަކަށް ބަހާލައިގެން. ކޮންމެ ބުރެއްގައިވެސް ދެ ރެޔަކު ބައިވެރިން ކިޔަވާއިރު، މުބާރާތުގެ ގްރޭންޑް ފިނާލީއަށް ދަތުރުކުރާނީ ގަދަ ފަސް ބައިވެރިން. މި މުބާރާތުގަ ބަލައިގެން ކިޔެވުމާ، ނުބަލާ ކިޔެވުމާ، މުޖައްވަދުކޮށް ކިޔެވުމުގެ އިތުރުން، ތަޖްވީދާ، ޤުރުއާން ޢިލްމާ، ދީނީ ސުވާލު ކުރުން ކުރިއަށްދާއިރު، ބައިވެރިން ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާލާ ރީތި އަޑުތައްވެސް މި މުބާރާތުގެ ތެރެއިން އިވިގެންދާނެ. އާދެ، އިތުރު ވަގުތުތަކެއް ނަގާނުލާ މިރޭގެ ކިޔެވުން ކުރިއަށްދާނޭ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. މިރޭގެ ކިޔެވުން ދެބަޔަކަށް ބެހިފައިވާއިރު، ފުރަތަމަ އޮންނާނީ ބަލައިގެން ކިޔެވުން. މި ބައިގަ ކޮންމެ ބައިވެރިޔަކަށް ވެސް މުޅި ޚަތިމުން ފަސް ފޮޅުވަތުގެ އެއް ސުވާލު ކުރެވޭނެ. ޖުމްލަ 50 މާކްސް ކަނޑައެޅިފައިވާ މި ބައިގަ ބައިވެރިން ކިޔަވާނީ އެ ބައިވެރިޔަކު އިޚްތިޔާރު ކުރި ރާގަކަށް. ބަލައިގެން ކިޔެވުމަށްފަހު ދެން އޮންނާނީ ތަޖްވީދު ސުވާލު ކުރުން. ޖުމްލަ 10 މާކްސް ކަނޑައެޅިފައިވާ މި ބައިގަ ކޮންމެ ބައިވެރިޔަކަށް ތަޖްވީދު ދެ ސުވާލު ކުރެވޭނެ. ކޮންމެ ސުވާލެއްގެ ޖަވާބު ދިނުމަށް 30 ސިކުންތު ދެވޭއިރު، ބައިވެރިން ބޭނުންނަމަ ސުވާލު ދޫކޮށްލެވޭނެ. އަދި ޖަވާބު ރަނގަޅު ނުކުރެވިއްޖެނަމަ، ނުވަތަ ސުވާލު ދޫކޮށްލައިފިނަމަ، ކޮންމެ ސުވާލަކަށް 5 މާކްސް އުނިވާނެ. މި ދެ ބައިގަވެސް ބައިވެރިންގެ ކިޔަވާ ތަރުތީބު އަދި ކިޔަވާނޭ ސުވާލު ކަނޑައެޅިގެންދާނީ ވަގުތުން ނެގޭ ގުރަކުން. ބައިވެރިންގެ ކިޔަވާ ތަރުތީބު ކަނޑައެޅޭނީ އިދާރީ މޭޒުގަ ބެހެއްޓިފައިވާ ގުޅިން ނެގޭ ނަންބަރު، ގުޅިން ނަން ނެގޭ ތަރުތީބަކުން. އަދި ކިޔަވާ ސުވާލު ކަނޑައެޅިގެންދާނީ ބައިވެރިންނަށް ޚާއްޞަކުރެވިފައިވާ ގުޅިން ނެގޭ ނަންބަރަކުން. އާދެ، ލަސްތަކެއް ނުކޮށް މިރޭގެ ކިޔެވުން އަޅުގަނޑުމެން ފަށާނަން. އާދެ، މުބާރާތުގެ ބައިވެރިންގެ ކިޔަވަން ފެށުމުގެ ކުރިން ވަޑައިން ތިއްބެވި އެންމެ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. ހޯލުގަ އަޑުގަދަ ނުވާނެހެން ހުރިހާ ބޭފުޅުންގެ ވެސް ފޯނުތަކުގެ ރިންގުތައް އޮފްކޮށްލުމާ، އަދި ކިޔަވަމުންދާއިރު، ބައިވެރިން ކިޔަވަމުންދާއިރު މުބާރާތުގެ ހޯލުން ވަދެ ނިކުމެ ހެދުން މެދުކަނޑާލުމަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ އަރިހުން ނިހާޔަތަށް އެދެން. މިރޭ ކިޔެވުމަށް ހަމަޖެހިފައިވާ އެންމެ ފުރަތަމަ ބައިވެރިޔަކީ ނިލާމާ ރަޝީދާ، އޭޝިޔާ، ހާލިފް ދޫ. ނިލާމާ ރަޝީދާ. މެދުކެނޑުމެއްނެތި 27 އަހަރު ކީރިތި ޤުރުއާން ކިޔަވައިދިނުމުގެ މަސައްކަތް ކުރަމުންދާ ހާލިފް ދިއްދޫ އޭޝިޔާ ނިލާމާ ރަޝީދާއަކީ ދިއްދޫގަ ކީރިތި ޤުރުއާން ކިޔަވައިދިނުމުގެ ރޮނގުން ފާހަގަކޮށްލެވޭ ފަރާތެއް. ދިއްދޫ އެކުވެރިކަމުގެ ޗޭނު ޖަމިއްޔާގެ ޤުރުއާން ކްލާސްތަކުގަ ބައިވެރިވެ ކިޔަވަން ފެށި ހިސާބުން ޤުރުއާން ކިޔެވުމުގެ ޝައުގުވެރިކަން ހިތުގަ އުފެދުނު މި ބައިވެރިޔާއަކީ ކުރީއްސުރެވެސް އަމިއްލަ ދަރީންނަށް ޤުރުއާން ކިޔަވައިދިނުމުގެ މަސައްކަތް ކުރި އަދި މިހާރުވެސް ކުރަމުން އަންނަ ހިތްވަރުގަދަ ބައިވެރިއެއް. ޤުރުއާން ކިޔެވުމުގަ ހިތްވަރާއެކު މަސައްކަތް ކުރަމުންދާ ނިލާމާ ރަޝީދާ ވަނީ ހާލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި 1443 ޤުރުއާން މުބާރާތުގަ ބައިވެރިވެ، މުބާރާތުގެ ފުރަތަމަ ބުރުން ޖާގަ ހޯދާ، ރަނގަޅު ކާމިޔާބީއެއް ހޯދާފަ. މިއީ ނިލާމާ ރަޝީދާއަށް ލިބިފައިވާ ފާހަގަކޮށްލެވޭ ކާމިޔާބީއަކަށް ވީއިރު، މިފަދަ އެތައް ކާމިޔާބީއެއް އޭނާ ވަނީ ކިޔަވައިދިނުމުގެ މި ދިގު ދަތުރުގަ ޙާޞިލްކޮށްފަ. ކީރިތި ޤުރުއާން ތަޖްވީދުގެ ހަމަތަކާ އެއްގޮތަށް ރީތި ރާގުގަ ކިޔެވުމުގެ މަޤްޞަދުގަ މި މުބާރާތުގަ ބައިވެރިވި ނިލާމާ ރަޝީދާގެ އުއްމީދަކީ، މި މުބާރާތުން ދެވެން އޮތް އެންމެ މައްޗަށް ގޮސް، ދިއްދޫއަށް ރީތި ނަމެއް ހޯދައިދިނުން. މާތް ﷲ މި ބައިވެރިޔާގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާ ދުޅަހެޔޮ ޞިއްޙަތެއް ދެއްވާށި. އާމީން. الشيطان للإنسان عدو مبين. وكذلك يجتبيك ربك ويعلمك من تأويل الأحاديث، من تأويل الأحاديث ويتم نعمته عليك، ويتم نعمته عليك وعلى آل يعقوب كما أتمها، وعلى آل يعقوب كما أتمها، كما أتمها على أبويك من قبل، على أبويك من قبل إبراهيم وإسحاق. إن ربك عليم حكيم. لقد كان في يوسف وإخوته آيات، وإخوته آيات للسائلين. ތަޖުވީދު ސުވާލު. ފުރަތަމަ ސުވާލު، ރާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ރާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ލިސާން. ނުބައި. ދެވަނަ ސުވާލު. އަލްޙުރޫފުލް ލަޙްވިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ އަލްޙުރޫފުލް ލަޙްވިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ އަލިފް، ޔާ، ވާވް. ޖަވާބު ނުބައި. ދެން ކިޔަވާނީ. ނިލާމާގެ ކިޔެވުމުގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ އެންމެ މުހިއްމު ކަމަކީ، އަކުރުތަކަށް ބާރުލެވޭ ބާރުލެވުން. އަކުރުތައް އަދާކުރުމުގަ އަކުރުތަކުގެ ސިފަތައް ގެއްލޭވަރަށް މަޚްރަޖްތަކަށް މާ ބޮޑަށް ފިއްތައިގެން ކިޔަވާ ކަމުގަ ވާނަމަ، މަޚްރަޖްތަކުގެ ސިފަތައް ގެއްލިގެންދާނެ. އެހެންވީމަ، ކުރިއަށް އޮތް ތަނުގަ މަޚްރަޖްތަކުގަ ޖައްސާ މިންވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން ކިޔެވީމަ ރަނގަޅުވާނެ. ޝުކުރިއްޔާ. ދެން ކިޔަވާނީ އިސްމާއީލް މަޙްފޫޒް، ފެންފިޔާޒްގެ، ހާލިފް ކެލާ. އިސްމާއީލް މަޙްފޫޒް. ފިޔާޒްގެ އިސްމާއީލް މަޙްފޫޒަކީ ސްކޫލް ޤުރުއާން މުބާރާތްތަކުންނާ އަތޮޅު ޤުރުއާން މުބާރާތްތަކުން ފާހަގަކޮށްލެވޭ ބައިވެރިއެއް. އިސްމާއީލް މަޙްފޫޒް. ދުވަސްވީރުއްސުރެ ކީރިތި ޤުރުއާން ކިޔަވަން ފެށުމުން އެކަމަށް ޝައުގުވެރިކަން އުފެދި، މުބާރާތްތަކުގަ ބައިވެރިވާން ފެށި މަޙްފޫޒަކީ ހިތްވަރާއެކު މަސައްކަތްކުރާ މޮޅު ބައިވެރިއެއް. ޝޭޚް އިބްރާހިމް ސްކޫލްގަ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ މި ބައިވެރިޔާއަށް ލިބިފައިވާ ކާމިޔާބީތަކުގެ ތެރޭގަ 2016 ވަނަ އަހަރު ބޭއްވި ހާލިފް އަތޮޅު ޤުރުއާން މުބާރާތުން 7 އަހަރުން ދަށުގެ ޢުމުރުފުރާއިން އެއްވަނަ ލިބިފައިވާއިރު، މަޙްފޫޒް ވަނީ ހަމަ އެ މުބާރާތުގެ އެންމެ މޮޅު ފަސް ދަރިވަރުންގެ ތެރޭގަވެސް ހިމެނިފަ. މަޙްފޫޒްގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކާމިޔާބީއަކީ 1439 ވަނަ އަހަރު ބޭއްވި ކެލާ ކައުންސިލްގެ އަށްވަނަ ޤުރުއާން މުބާރާތުގެ މުޅި މުބާރާތު ނުބަލާ ކިޔެވުމުގެ ގޮފިން ފަޚުރުވެރި އެއްވަނަ ޙާޞިލްކުރުން. ކިޔެވުމަށް ގަދައަޅާ މަސައްކަތްކުރަމުންދާ މި ބައިވެރިޔާގެ އުއްމީދަކީ، މި މުބާރާތުގެ ގަދަ ފަސް ބައިވެރިންގެ ތެރޭގަ ހިމެނި ރަށަށް ރީތި ނަން ހޯދައިދިނުން. 17. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال الشيطان لما قضي الأمر إن الله وعدكم إن الله وعدكم وعد الحق ووعدتكم فأخلفتكم. وما كان لي عليكم من سلطان إلا أن دعوتكم فاستجبتم لي، فلا تلوموني ولوموا أنفسكم، ما أنا بمصرخكم وما أنتم بمصرخي، وما أنتم بمصرخي، إني كفرت بما إني كفرت بما أشركتمون من قبل، إن الظالمين لهم عذاب أليم. ތަޖްވީދު ސުވާލު. ފުރަތަމަ ސުވާލު. ސާ ދާލު ޟާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ކުރީކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ތިރީ ކައިރީގަ ޖައްސައިގެންނޭ. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. އަލްޙުރޫފު ޝަފަވިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ ބާ، މީމް، ވާވް، ފާފް. ޖަވާބު ރަނގަޅު. މަހްފޫޒުގެ ކިޔެވުމުގަ ސާމެން އެންމެ ބޮޑަށް ފާހަގަކޮށްލާ ކަމަކީ ބައެއް ފިލިތައް. އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކޮށްލަނީ އިބިފިލި. އިބިފިލި އަދާކުރަމުން ދާއިރުގަ ބައެއް އަކުރުތަކާ ގުޅިގެން އަންނަ އިބިފިލިތައް ހަރަކާތް ނުކުރެވުމުގެ ސަބަބުން އަކުރު ފާޅުވުމުގަ ކުޑަތަންވެގެން އާދޭ. އަދި އެއާއެކު ބައެއް އުބުފިލިތައް، ބަރު އަކުރުތަކުގެ އުބުފިލިތައް އަދާކުރާއިރު ޚާއްޞަކޮށް އުބުފިލި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ފޯކަސް ކުރަން ޖެހޭނެ. އެހެން ނޫންކަމުގަ ވާނަމަ އަކުރުގެ ކޮންޓްރޯލް ނެއްޓިގެންދާނެ. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މި ދެކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންވާނެ. ދެން ކިޔަވާނީ ފާތިމަތު ލުޖައިން އިބްރާހީމް، ހަވީރީ ފިނި، ހއ. ދިއްދޫ. ފާތިމަތު ލުޖައިން އިބްރާހީމް. ހއ. ދިއްދޫއަށް އުފަން ފާތިމަތު ލުޖައިން އިބްރާހީމް. ހއ. ދިއްދޫއަށް އުފަން ފާތިމަތު ލުޖައިން އިބްރާހީމަކީ ހއ. ދިއްދޫ ހަވީރީ ފިނި އިބްރާހީމް ވަޙީދާ، ހއ. ދިއްދޫ އުއްމީދުގެ ޢާރިފާ އަޙްމަދަށް ލިބިފައިވާ ތިން ކުދިންގެ ތެރެއިން އެންމެ ހަގު ކުއްޖާ. ހއ. އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 8ގަ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ ލުޖައިނަކީ އެންމެ ތުއްތުއިރުއްސުރެ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ލޯބި ހުންނަ، މިއަދާ ހަމަޔަށްވެސް ތަފާތު އެތައް މުބާރާތެއްގަ ބައިވެރިވެ، އެކި ވަނަތައް ޙާޞިލް ކުރަމުންދާ ބައިވެރިއެއް. އެގޮތުން ޗޭނު ޖަމިއްޔާގެ ނުވަވަނަ ޤުރުއާން މުބާރާތުގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ގްރޭޑް 6ގެ ބައިން ދެވަނަ ޙާޞިލްކޮށްފައިވޭ. ހަމައެއާއެކު ހއ. އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ނޫރު ޤުރުއާން މުބާރާތް 1443ގެ 13 އަހަރުން ދަށުގެ ޢުމުރުފުރާއިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ލުޖައިން ވަނީ ތިންވަނަ ޙާޞިލްކޮށްފަ. މިދިޔަ ރަމަޟާން މަހު މިޑްލް ސްޕޯޓްސް ކްލަބުން ބޭއްވި ކޭޑީ އެންޓަޕްރައިޒަސް ހއ. ދިއްދޫ އެންމެ އަލިގަދަ ތަރި 1444 ޤުރުއާން މުބާރާތުގެ ގަދަ 20 ބައިވެރިންގެ ތެރޭގަ ހިމެނިފައިވާ ލުޖައިންގެ މިފަހަރުގެ އުއްމީދަކީ، މުބާރާތުގެ ގަދަ 10އަކަށް ދަތުރުކޮށް، އަދި ފައިނަލްގަ ހިމެނިގެން ދިޔުން. މާތް ﷲ ލުޖައިންގެ މި އުއްމީދު ހަގީގަތަކަށް ހައްދަވާ ދެއްވާށި. އާމީން. 25. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إني وجدت امرأة تملكهم وأوتيت من كل شيء، وأوتيت من كل شيء ولها عرش عظيم. وجدتها وقومها يسجدون للشمس من دون الله، من دون الله وزين لهم الشيطان أعمالهم فصدهم عن السبيل فهم لا يهتدون. ألا يسجدوا لله الذي يخرج الخبء في السماوات والأرض ويعلم ما تخفون وما تعلنون. ތަޖްވީދު ސުވާލު. ފުރަތަމަ ސުވާލަކީ ތަޖްވީދު، ތާ ދާލު ޠާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ބުޑު މަތީ ދަތްޕިލާގެ މެދުދަތުގެ ބުޑުގަ ޖައްސައިގެން ކިޔުމެއް. ރަނގަޅު. ދެވަނަ ސުވާލު، ޝިއްދާގެ އަކުރުތަކަކީ ކޮބާ؟ ހަމްޒާ، ޖީމް، ދާލް، ޤާފް، ޠާ، ބާ، ކާފް، ތާ. ޖަވާބު ރަނގަޅު. ލުޖައިންގެ ކިޔެވުމުގަ ތަޖްވީދު ބައިތަކުން ސާމެން އެއްކަމެއް ފާހަގަކޮށްލަން ބޭނުން. މިސާލަކަށް ކިޔަވަމުން ދިޔައިރުގަ ވަޖަދްތު މިކަހަލަ ތަންތަންކޮޅު ބޭނުންކުރުމުގަ އަކުރަށް ފޯކަސް ކޮށްގެން އަކުރު ފުރިހަމަ ކުރުމުގެ ބައިގަ ސަމާލުކަން ދިން އިތުރުކޮށްލަން ޖެހޭ. ދެވަނަ ކަމަކަށް ރާގުގަ ކިޔަވަމުން ދާއިރު ނޯޓް ބައި ނޯޓަށް ނުވަތަ ރާގު ކޮންމެ ތަންކޮޅެއްގެ ފަހަތުން ކުޑަކުޑަކޮށް ޕިޗަށް ބަދަލުވަމުން އެބަ އާދޭ. އެއީ ކޮންމެ ކުއްޖެއް އަދި ކިތަންމެ މޮޅު މީހަކު ކިޔެވި ކަމުގަ ވެސް އެކަހަލަ ކަންކަން އެގޮތަށް ހުރުން އެކަށީގެންވޭ. އެކަމަކު ސާމެންނަށް މީގަ ފޯކަސް ކޮށްލެވުނު އެންމެ މުހިއްމު ކަމަކީ ރާގު އަދި ކައްސާލާން ދިޔަކަމުގަ ވިޔަސް ތަޖްވީދުގެ އެއްވެސް އަކުރަކަށް އޭގެ ނެގެޓިވް އިފެކްޓެއް ކޮށްގެން ނުވާނެ. އެހެންވީމަ ރާގު ގެންގުޅެން ޖެހޭނީ ރާގަށްވުރެ ބޮޑަށް އިސްކަން ތަޖްވީދަށް ދީގެން. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މި ދެ ކަންތަކަށް ފޯކަސް ކޮށްލަމާ. ދެން ކިޔަވާނީ ޔައިޝާ ޔާސިރު އިބްރާހީމް، ދޭލިޔާގެ، ހާލިފް އިހަވަންދޫ. ޔައިޝާ ޔާސިރު އިބްރާހީމް. ހާލިފް އިހަވަންދޫ ސްކޫލްގެ ގްރޭޑް 7ގަ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ ޔައިޝާ ޔާސިރު އިބްރާހީމަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ފަންނުވެރި ކުއްޖެއް. މަންމަގެ ނަސޭހަތާ ހިތްވަރު ދިނުމުގެ ސަބަބުން ކީރިތި ޤުރުއާން ކިޔެވުމަށް ޝައުގުވެރިކަން އުފެދިގެންދިޔަ ޔައިޝާއަކީ ހާލިފް އިހަވަންދޫ އުސްހަކުރުގެ ރިޝާނާ ޢަބްދުﷲއާ ހަމަ އެރަށު ދޭލިޔާގެ މުޙައްމަދު ޔާސިރަށް ލިބިފައިވާ އެންމެ ދޮށީ ދަރިފުޅު. ޔައިޝާއަކީ އެންމެ ތުއްތުއިރުންސުރެ ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް ރީތި ރާގަށް ތަޖްވީދު މަގުން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ފާހަގަކޮށްލެވޭ ބައިވެރިއެއް. އެގޮތުން ޔައިޝާ ވަނީ ތަފާތު އެތައް މުބާރާތްތަކެއްގަ ބައިވެރިވެ، ރަށާ އަތޮޅަށް ރީތި ނަން ހޯދާދީފަ. މިގޮތުން 2022 ވަނަ އަހަރު އިހަވަންދިއްޕޮޅު ރަސްތަރި ޤުރުއާން މުބާރާތުން ރަސްތަރިއަކުން ހޮވިފައިވާއިރު، 2023 ވަނަ އަހަރު ބޭއްވުނު ތިލައުތުރު ރަންތާޖު ޤުރުއާން މުބާރާތުން ރަންތާޖުގެ ލަޤަބް ޔައިޝާ ވަނީ ޙާޞިލްކޮށްފަ. ހަމަ މިއާއެކު ދިވެހި އަސްކަރިއްޔާގެ 1442، 1443 އަދި 1444 ވަނަ އަހަރުގެ ޤުރުއާން މުބާރާތުން ޔައިޝާ ވަނީ ފަޚުރުވެރި އެއްވަނަ ޙާޞިލްކޮށްފަ. ޔައިޝާއަށް ލިބިފައިވާ އެންމެ ފާހަގަކޮށްލެވޭ ކާމިޔާބީއަކީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ދާއިރާއިން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމު ފާއިތުވި އަހަރު ޔައިޝާއަށް ލިބުން. މި ކުލަގަދަ ކާމިޔާބީތަކާއެކީ ޔައިޝާގެ މިހާރުގެ އަމާޒަކީ، ހއ އަލިފު އަތޮޅު އެންމެ އަލިގަދަ ތަރި ޤުރުއާން މުބާރާތުން އެއްވަނަ ޙާޞިލްކުރުން. ދޭއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما من دابة في الأرض إلا على الله، إلا على الله رزقها ويعلم مستقرها ومستودعها، كل في كتاب مبين. وهو الذي خلق السماوات والأرض في ستة أيام، في ستة أيام وكان عرشه على الماء ليبلوكم أيكم أحسن عملا. ولئن قلت إنكم مبعوثون من بعد الموت، من بعد الموت ليقولن الذين كفروا، ليقولن الذين كفروا إن هذا، إن هذا إلا سحر مبين. ތަޖްވީދު ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ޣައިން ޚާގެ މަޚްރަޖަކީ ކޮބާ؟ ޣައިން ޚާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ދުލުގެ ބުޑު ކަރުގެ ފެށޭ ބަޔާ ދިމާ އެތެރޭގަ ޖައްސައިގެން އަދާކުރުން. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. އަލްޙުރޫފުލް ޙަލްޤިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ ހަމްޒާ، ހާ، ޢައިން، ޙާ، ޣައިން، ޚާ. ޖަވާބު ރަނގަޅު. ޔައިޝާގެ ކިޔެވުމުގަ ސާމެނަށް އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވުނު ކަމަކީ، އަޑު ގެންގުޅުމުގަ ބާރުކޮށްލެވެން ދިޔަ ބައެއް އަބަފިލިތަކާ ބައެއް އަކުރުތަކުގަ ކޮންމެސް ވަރަކަށް ހިފަހައްޓާލެވެން މަސައްކަތް ކުރެވިފަ އެބަހުރި. އޭގެ ސަބަބުން އަޑު ނޯށަށް އެބަ އަރާ. އެހެންވީމަ އަޑު ނޯށަށް އެރުވުމުގަ މައިގަނޑު ދެގޮތެއް އެބަހުރޭ. އެހެންވީމަ އެ ތަފްސީލުތަކަށް ސާމެނާ އެކުގަ ތިކުދިން ފަރިތަކުރުންތައް ކުރިއަށް ގެންދާއިރުގަ ހުރިހާ ކުދިންނަށް ސާމެން ފޯކަސްކޮށް އިތުރަށް ކިޔާދެމުން ގެންދާނެ. އެހެންވީމަ އަނގަ ހުޅުވުމުގެ ބައި ކުޑަވުމާ އަކުރުގެ ހިފެހެއްޓުމުގެ ބަޔަށް ފޯކަސް ކުރަންވީ ބޮޑަށް ޔައިޝާ. ދެކޮޅަށް. ހާއަލިފް އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިރޭގެ ފުރަތަމަ ބައިވެރިޔާ ނިލާމާ ރަޝީދާ ކުރެވިފައިވާ ތަޖްވީދު ސުވާލުގެ ތެރެއިން ފުރަތަމަ ކުރެވިފައިވަނީ ސްކްރީނުން އެ ބައިވެރިޔާ ދެއްކިފައިވާ ސުވާލަށް ނުވާތީ، އެ ބައިވެރިޔާއަށް އަލުން އެ ސުވާލު ކުރުމުގެ ފުރުސަތު ދެން. ނިލާމާ ރަޝީދާ ސްޓޭޖަށް ދުރުވުމަށް ދަންނަވަން. ނިލާމާގެ ސުވާލަކީ، ރާ ލުއިވާ ގޮތްތަކުގެ ތެރެއިން އެއްގޮތް ބުނެދޭށޭ. ރާގަ އިބިފިލި ޖަހަން. ރާގަ ރަނގަޅު. ދެން ކިޔަވާނީ އާމިނަތު ޝާޔާ މުޙައްމަދު ޝާހިދު، މާގަލާ. އާމިނަތު ޝާޔާ މުޙައްމަދު ޝާހިދު. ހާއަލިފް ދިއްދޫ މާގަލަ ޝަހުލާ ސަޢީދާ، މީމު ނާލާފުށި މުޙައްމަދު ޝާހިދަށް ލިބިފައިވާ އާމިނަތު ޝާޔާ މުޙައްމަދު ޝާހިދަކީ، މިހާރު ހާއަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 10ގަ ތަޢުލީމު ޙާޞިލު ކުރަމުންދާ ބައިވެރިއެއް. ކީރިތި ޤުރުއާން ކިޔެވުމަށް އެންމެ ތުއްތު އިރުއްސުރެ ޝައުޤުވެރިކަމެއް ހުންނަ ޝާޔާއަކީ، ކީރިތި ޤުރުއާން ތަޖްވީދު މަގުން ރީތި ރާގަށް ކިޔެވުމުގަ ފަންނުވެރި ބައިވެރިއެއް. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ތަފާތު މުބާރާތްތަކުގަ ބައިވެރިވަމުން އަންނަ ޝާޔާ ވަނީ މި ދާއިރާގަ އެތައް ކާމިޔާބީއެއް ޙާޞިލުކޮށްފަ. އެގޮތުން 2023 ވަނަ އަހަރު ދިއްދޫ އެކުވެރިކަމުގެ ޗޭނު ޖަމިއްޔާގެ އަށްވަނަ ޤުރުއާން މުބާރާތުން ގްރޭޑް 8ގެ ބައިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އަދި މުޅި މުބާރާތުގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ ހޯދާފައިވާއިރު، ހަމަ އެއަހަރު ބޭއްވުނު ހާއަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ނޫރު ޤުރުއާން މުބާރާތުގެ ކީ ސްޓޭޖް 3ގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ވެސް ޝާޔާ ވަނީ އެއްވަނަ ހޯދާފަ. މީގެ އިތުރުން ޝާޔާ ވަނީ ކޭޑީ އެންޓަޕްރައިޒަސް ހާލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި 1444 ޤުރުއާން މުބާރާތުގެ ގަދަ 20 ބައިވެރިންގެ ތެރޭގަ ހިމެނިފަ. ޝާޔާގެ ފަޚުރުވެރި ކާމިޔާބީތަކާއެކީ މި މުބާރާތުގަ ޝާޔާގެ އަމާޒަކީ މިފަހަރު ގަދަ ހިތްވަރާ އަޒުމާއެކީ މުބާރާތުގެ ފައިނަލް ބުރަށް ދަތުރުކޮށް ގަދަ ފަސް ބައިވެރިންގެ ތެރޭގަ ހިމެނުން. މާތް ﷲ ޝާޔާގެ މި އުއްމީދު ޙާޞިލުކޮށްދެއްވާށި. އާމީން. ﷲ ޝާޔާގެ މި އުއްމީދު ޙާޞިލުކޮށްދެއްވާށި. އާމީން. 23. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هيهات هيهات لما توعدون. إن هي إلا حياتنا الدنيا نموت ونحيا وما نحن بمبعوثين. إن هو إلا رجل افترى على الله كذبا وما نحن على الله كذبا وما نحن له بمؤمنين. قال رب انصرني بما كذبون. قال عما قليل ليصبحن نادمين. فأخذتهم الصيحة بالحق فجعلناهم غثاء فبعدا للقوم الظالمين. ތަޖުވީދު ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ޢައިން ޙާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ތާޅަފިލި ދޫ ކަރުގެ ފެށުން. ތާޅަފިލި ދޫ ކަރުގެ މެދުބަޔާ ދިމާއިން އެތެރޭގަ ޖައްސައިގެން ކިޔުން. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލަކީ، އިދްލާޤުގެ އަކުރުތަކަކީ ކޮބާ؟ ފާފް، ރާ، މީމް، ނޫން، ލާމް، ބާ. ޖަވާބު ރަނގަޅު. ޝާޔާގެ ކިޔެވުމުގަ ސަމެ ފާހަގަކޮށްލަނީ ފުރަތަމަ ފަށައިގެން އައިއިރުގަ، ފުރަތަމަ ފަށައިގެން އައި ދެ އާޔަތުގަ ބައެއް އަކުރުތައް އަނެއް އަކުރާ ގުޅިގެން ދާއިރުގަ ކޮންމެސް ވަރަކަށް ފިލި ދެމިފަ އެބަހުރި. އެހެންވީމަ ފަހުން އެކަމަކު ކިޔެވުމުގަ އެބައި ރަނގަޅުވެގެން. އެހެންވީމަ ފަށައިގެން އައި ވަގުތުގަ ފިލި ދެމުން، ފިލި ދެމުމަކީ ކިހިނެއް ވާ ކަމެއްކަން ތިކުދިންނަށް އެބަ އެނގޭ. އެހެންވީމަ ދެން އަންނަ ކިޔެވުންތަކުގަ ބޮޑަށް ފިލި ނުދަމާ އަކުރުތައް ރަނގަޅު ބޭނުން ކުރެވޭތޯ ބަލަންވާނެ. ދެން ކިޔަވާނީ އައިޝަތު އަސްވާ އަޙްމަދު، އަސްރަފީގެ، ހާލިފް ދިއްދޫ. ޢާއިޝަތު އަސްވާ އަޙްމަދު. ހާއަލިފް ދިއްދޫ އަސްރަފީގޭ ޢާއިޝަތު އަސްވާ އަޙްމަދަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ފަންނުގަ ހާއަލިފް ދިއްދޫގަ ފާހަގަކޮށްލެވޭ ބައިވެރިއެއް. އަޝްވާ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ޝައުގުވެރިކަން އުފެދުނީ ކުޑައިރު އެދުރުދައިތަ ގެޔަށް ކިޔަވަން ދާން ފެށުމާ ގޭގަ ހުންނަ ރޭޑިއޯއިން ޤުރުއާން ކިޔަވާ އަޑު އިވެން ފެށުމުން. އަސްވާ ވަނީ ރަށުގަ ބޭއްވި އެކި ޤުރުއާން މުބާރާތްތަކުގަ ބައިވެރިވެ ގިނަ ކާމިޔާބީތައް ހޯދާފަ. އެގޮތުން އަސްވާ ވަނީ 1442 ވަނަ އަހަރު ދިއްދޫ ކައުންސިލުން ބޭއްވި ނުވަވަނަ ޤުރުއާން މުބާރާތުން ނޮބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އަދި މިޑްލް ސްޕޯޓްސް ކްލަބުން ބޭއްވި އެއްވަނަ ޤުރުއާން މުބާރާތުން 13 އަހަރުން ދަށުގެ ބައިން ނޮބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ވެސް ހާސިލްކޮށްފަ. އަދި މިޑްލް ސްޕޯޓްސް ކްލަބުން ބޭއްވި އެއްވަނަ ޤުރުއާން މުބާރާތުން 13 އަހަރުން ދަށުގެ ބައިން ނޮބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހޯދާފަ. މި ބައިވެރިޔާގެ އެންމެ ފާހަގަކޮށްލެވޭ ކާމިޔާބީއަކީ 1444 ވަނަ އަހަރު ދިއްދޫ ކައުންސިލުން ބޭއްވި ޤުރުއާން މުބާރާތުން 16 އަހަރުން ދަށުގެ ބައިން ނޮބަލާ ކިޔެވުމުގެ ގޮފިން އުމުރުފުރާއިން އެއްވަނަ، ނޮބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ، އަދި މުޅި މުބާރާތުން ވެސް ދެވަނަ ލިބުން. ހާއަލިފްއަތޮޅު ތަޢުލީމީ މަރުކަޒުގަ މިހާރު ތަޢުލީމު ހާސިލް ކުރަމުންދާ މި ދަރިވަރުގެ އުއްމީދަކީ ހާއަލިފްއަތޮޅު އެންމެ އަލިގަދަ ތަރި މުބާރާތުގެ ފައިނަލް ބުރަށް ދަތުރުކުރުން. ތިނެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام فكسونا العظام لحما ثم أنشأناه خلقا ثم أنشأناه خلقا آخر. فتبارك الله أحسن الخالقين. ثم إنكم بعد ذلك لميتون. ثم إنكم يوم القيامة تبعثون. ولقد خلقنا فوقكم سبع طرائق وما كنا عن الخلق غافلين. صدق الله العظيم. ތަޖްވީދު ސުވާލު. ލާމްގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ކޮޅު ހިރުގަޑާ ވީ ފަރާތުން މަތީދަލީގެ ކޮޅުގަ ޖައްސައިގެން ކިޔުމެއް. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. އަލްޙުރޫފުއް ނަޠަޢިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ ތާ، ދާލް، ޠާ. ޖަވާބު ރަނގަޅު. އަޝްވާގެ ކިޔެވުމުގަ ސަމެން ފާހަގަކޮށްލަނީ ސުކުންތައް. އަކުރުތަކުގަ އަކުރެއްގަ ސުކުނެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އަބަދުވެސް އެ އަކުރެއްގެ މަޚްރަޖާ އަކުރެއްގެ ސިފަ ފުރިހަމަ ވަންދެން އަކުރަކަށް ވަގުތު ދޭންވާނެ. ކޮންމެ އަކުރަކަށް ވެސް ލިބިފަވަނީ ވަކި މިންވަރަކަށް ވަގުތު. އެހެންވީމަ، އަކުރުތަކުގަ ސުކުން ޖެހުނީމަ، އެ ޓައިމް ފުރިހަމަ ނުކޮށް އަނެއް އަކުރަށް ދާކަމުގަ ވާނަމަ، ޤަލްޤަލާވުން ނުވަތަ އަކުރަށް ފުރިހަމަކަމުން އިތުރުވުން، އުނިވުން މިކަހަލަ ކޮންމެސް ކަހަލަ އަސަރުތަކެއް އަކުރަށް ކުރާނެ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ ކިޔަވާއިރުގަ ސުކުންވާ، ސުކުންވުންތައް އަކުރު ފުރިހަމަ ކުރަން ފޯކަސް ކުރަން ޖެހޭ. ދެން ކިޔަވާނީ ފާތުމަތު ރިފާ ރުޝްދީ، ނަޔާން ދަސްގެ، ހާލިފް ކެލާ. ފާތިމަތު ރިފާ ރުޝްދީ، ހާލިފް ކެލާ ނަޔާ އަންދާޒްގެ ޢަބްދުﷲ ރުޝްދީއާ އެރަށު ޙައްވާ އާދަމް މަނިކަށް ލިބިފައިވާ ހާލިފް ކެލާ ނަޔާ އަންދާޒްގެ ފާތިމަތު ރިފާ ރުޝްދީއަކީ ސްކޫލް ޤުރުއާން މުބާރާތްތަކުންނާ އަތޮޅު ޤުރުއާން މުބާރާތްތަކުންނާ ޤައުމީ ޤުރުއާން މުބާރާތްތަކުގަ އާ ނަމަކަށް ނުވާނެ. ޝޭޚް އިބްރާހިމް ސްކޫލްގަ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ މި ބައިވެރިޔާއަކީ ޢުމުރުން 2 އަހަރުން ފެށިގެން ރީތި ރާގުގަ ޤުރުއާން ކިޔަވަމުން އަންނަ ހިތްވަރުގަދަ ބައިވެރިއެއް. ފާހަގަކޮށްލަންޖެހޭ އެއްކަމަކީ ރިފާ ވަނީ ތަފާތު ގިނަ ޤުރުއާން މުބާރާތްތަކެއްގަ ބައިވެރިވެ، ގިނަ ކާމިޔާބީތަކެއް ޙާޞިލްކޮށްފާކަން. އެގޮތުން 2012 ވަނަ އަހަރު ޕްރީ ސްކޫލް ޤުރުއާން މުބާރާތުން މުޅި މުބާރާތުން ފަޚުރުވެރި އެއްވަނަ ހޯދާފައިވާއިރު، ރިފާ ވަނީ 2021 ވަނަ އަހަރު ސްކޫލް ޤުރުއާން މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ 15 އަހަރުން ދަށުގެ ޢުމުރުފުރާއިން ވެސް އެއްވަނަ ޙާޞިލްކޮށްފަ. އަދި ހަމަ މި މުބާރާތުގެ މުޅި މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހޯދާފައިވާއިރު، ރިފާއަށް ލިބިފައިވާ އެންމެ ފާހަގަކޮށްލެވޭ ކާމިޔާބީއަކީ، 2019 ވަނަ އަހަރު ބޭއްވި ޤައުމީ މުބާރާތުން މުޅި މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ބައިން ފަޚުރުވެރި އެއްވަނަ ލިބުން. މިކަންކަމަކީ ރިފާއަކީ ޤުރުއާން ކިޔެވުމުގަ ހުނަރުވެރި ބައިވެރިއެއްކަން ހާމަވާ އަލިގަދަ ހެކިތައް. ކާމިޔާބީއާ ހަމަޔަށް ވާޞިލްވުމަށް ގަދައަޅާ މަސައްކަތްކުރާ މި ބައިވެރިޔާގެ އުއްމީދަކީ މި މުބާރާތަކީވެސް ކާމިޔާބު މުބާރާތަކަށް ވެގެންދިޔުން. 19. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين تتوفاهم الملائكة طيبين يقولون سلام عليكم ادخلوا الجنة بما كنتم تعملون. هل ينظرون إلا أن تأتيهم الملائكة، إلا أن تأتيهم الملائكة أو يأتي أمر ربك. كذلك فعل الذين من قبلهم وما ظلمهم الله ولكن كانوا أنفسهم، ولكن كانوا أنفسهم يظلمون. فأصابهم سيئات ما عملوا وحاق بهم ما كانوا به يستهزئون. އިފާގެ ތަޖުވީދު ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ރާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ކުރީކޮޅު ހިރުގަނޑާވީ ފަރާތުން މަތީ ތައްލީގެ ކޮޅުގަ ނޫނުގެ މަޚްރަޖަށްވުރެ އެތެރޭގަ ޖައްސައިގެން ކިޔުން. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. އިދްޣާމްގެ އަކުރުތަކަކީ ކޮބާ؟ ޔާ، ރާ، މީމް، ލާމް، ވާވް، ނޫން. ޖަވާބު ރަނގަޅު. ރިފާގެ ކިޔެވުމުގަ މީމް ނޫން ވަޤުފްތަކަށް ސަމާލުކަން ދޭން ޖެހޭ މިންވަރު އިތުރުކޮށްލަން އެބަޖެހޭ. ސުކޫނަށް ވަޤުފް ކުރާއިރުގަ މި ލޭންޑް ކުރާހެން މަޑުމަޑުން ތިރިވަމުން ތިރިވަމުން ދަނީ މީމާ ނޫނުގެ އަޑު މާ ބޮޑަށް ދެމިގެން ދާ ގޮތަށް. އެހެންވީމަ އެ ބޭނުންކުރާ ރާގެއްގެ ގޮތުން ކަމަށް ސަރމެންނަށް ބޮޑަށް ފާހަގަކުރެވެނީ ރާގު ކިޔަވާއިރު ވަރަށް ގިނަ ކުދިންނަށް ދިމާވާ ކަމެއް އެއީ ރާގުގަ މަޑުމަޑުން ވަޤުފް ކުރުމަށްޓަކާ އަކުރަށް ދޭންޖެހޭ ފޯކަސް ގެއްލިގެން އެބަދޭ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ ކިޔެވުމުގަ މީމާ ނޫނުގެ ސިފައިން ނުގެއްލޭ ވަރަށް، ތަވައްސުތުން ބޭރު ނުވާ ވަރަށް، ރިޚްވާ ނާންނަ މިންވަރަށް ބޭނުން ކުރަން ފޯކަސް ކުރަން ޖެހޭ. ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ތާ. ތާގެ މަޚްރަޖް ވަރަށް ގިނަ މިހާރު އަހަރުމެން ކިޔެވުމުގަ މަޚްރަޖެއް ގެއްލޭ ގޮތަށް އެބަ ބޭނުން ކުރެވޭ. ތަ މީ އަސްލު ތާ ބޭނުން ކުރާ ގޮތެއް ނޫން. އެމަ ތަ، ސާގެ ދަރަޖައަށް ދާ ވަރަށް ބައެއް ފަހަރަށް އެބަހުރި އަދާ ކުރެވިފަ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ މިކަންކަމަށް ފޯކަސް ކޮށްލަންވާނެ. ދެން ކިޔަވާނީ އާމިނަތު ޝިއުރާ އިބްރާހީމް، ޝެހެނާއީ، ހާލިފް ދިއްދޫ. އާމިނަތު ޝިއުރާ އިބްރާހީމް. އާމިނަތު ޝިއުރާ އިބްރާހީމް. 443 ވަނަ އަހަރުގެ ރަމަޟާން މަހާ ދިމާކޮށް، މިޑްލް ސްޕޯޓްސް ކްލަބުން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދިޔަ ލިބޭ ހާލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި 1443 ޤުރުއާން މުބާރާތުގެ ފަޚުރުވެރި އެއްވަނަ ހޯދާފައިވާ ހާލިފް ދިއްދޫ ޝެހެނާވިލާ އާމިނަތު ޝިއުރާ އިބްރާހީމަކީ، ހާލިފް ދިއްދޫ ޝެހެނާވިލާ އިބްރާހީމް ރަޝީދާ، ހާލިފް ދިއްދޫ އޯޝަން ވިލާ ޙައްވާ ރާޝިދާޔަށް ލިބިފައިވާ ދެ ކުދިންގެ ތެރެއިން އެންމެ ދޮށީ ކުއްޖާ. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ރޮނގަށް ފާހަގަކޮށްލެވޭ ގިނަ ކާމިޔާބީތަކެއް ހޯދަމުން އަންނަ ޝިއުރާއަކީ ކިޔެވުމަށް ގަދައަޅާ މަސައްކަތްކުރާ ހިތްވަރުގަދަ ބައިވެރިއެއް. ހާލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 10ގަ ކިޔަވަމުން އަންނަ މި ބައިވެރިޔާއަކީ ޤުރުއާން ކިޔެވުމުގަ ގަދައަޅާ މަސައްކަތްކުރާ ހިތްވަރުގަދަ ބައިވެރިއެއް. ޝިއުރާއަށް ލިބިފައިވާ ކާމިޔާބީތަކުގެ ތެރޭގަ އޭނާ ވަނީ 2013 ވަނަ އަހަރުން ފެށިގެން 2023 ވަނަ އަހަރާ ހަމަޔަށް ރަށު ފެންވަރުގަޔާ، އަތޮޅު ފެންވަރުގަޔާ އަދި ޤައުމީ ފެންވަރުގެ ގިނަ މުބާރާތްތަކެއްގަ ބައިވެރިވެ، ރަން ވަނަތަކެއް ހޯދާ، ރަށަށާ އަތޮޅަށް ރީތި ނަން ހޯދާދީފަ. ކުރިއަށް އޮތްތަނުގަވެސް މިފަދަ ކާމިޔާބީތައް ހޯދުމުގެ ޢަޒުމްގަ ހުރި މި ބައިވެރިޔާގެ އުއްމީދަކީ މި މުބާރާތުގަ ބައިވެރިވެ، މި ރަށަށާ އަތޮޅަށް ރީތި ނަން ހޯދާދިނުން. 22. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا رأتهم من مكان بعيد سمعوا لها، من مكان بعيد سمعوا لها تغيظا وزفيرا. وإذا ألقوا منها مكانا ضيقا مقرنين. مكانا ضيقا مقرنين دعوا هنالك ثبورا. لا تدعوا اليوم ثبورا واحدا وادعوا ثبورا كثيرا. قل أذلك خير أم جنة الخلد التي وعد المتقون؟ كانت لهم جزاء ومصيرا. لهم فيها ما يشاءون خالدين. كان على ربك وعدا مسئولا. صدق الله العظيم. ތަޖްވީދު ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ޣައިން ޚާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ބުޑު ކަރުގެ ފެށޭ ބަޔާ ދިމައަށް އެތެރޭގަ ޖައްސައިގެންނޭ. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލަކީ، އަލް ޚައިޝޫމުން އަދާކުރެވޭ އަކުރުތަކަކީ ކޮބާ؟ އިޚްފާ ކުރާ ނޫނާ، އިޚްފާ ކުރާ މީމެއް. ޖަވާބު ރަނގަޅު. ޝިއުރާގެ ކިޔެވުމުގަ އަކުރުތަކުގެ ބައިން ސޮމެނަށް ފާހަގަކޮށްލެވެނީ ޢައިން. ޢައިންގަ ފިލިޖަހާ ޢައިން ސުކުން ކުރުމުގަ ވެސް މާ ބޮޑަށް ޢައިނަށް ބޭނުންކުރެވިފަ ހުރުމުގެ ސަބަބުން ޢައިންގެ ސިފަ ގެއްލިފަ އެބަހުރި. ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަނީ، ފަސާހަތްތެރިކަން އަކުރު އަދާ ކުރުމުގަ އިސްތިފާލުގެ އަކުރުތަކުގަ މިސާލަކަށް މަކާން މިގޮތަށް ބޭނުންކުރާ ކަމުގަ ވާނަމަ އަޑުއަހާލާ މީހުންނަށް އަޑުއަހާކަށް ފަސޭހައެއް ނުވާނެ. އަނގައިގެ ތެރޭގަ އުފެދޭ ވަޔަކީ އަޑަށް އަންނާނެ، އުފެދޭ ކޮންމެ ވައިކޮޅަކީ އަޑަށް އަންނާނެ ބަދަލުތަކެއް. އެހެންވީމަ، އެކަހަލަ ކަންކަމަށް ސަމާލުކަން ނުދެވޭ ކަމުގަ ވާ ނަމަ، އަކުރުގެ ސިފަ އެއްކޮށް ބަދަލުވުން އެކަށީގެންވޭ. އެހެންވީމަ، އެކަންކަމަށް ސަމާލުކަން ދޭންވާނެ. ނުވަވަނަ ކިޔެވުމަށް ހަމަޖެހިފައިވާ ބައިވެރިޔަކީ އާމިނަތު އިޝާދާ އަޙްމަދު، އަސްރަފީގެ، ހާލިފް ދިއްދޫ. އާމިނަތު އިޝާދާ އަޙްމަދު، ހާލިފް ދިއްދޫ އަސްރަފީގެ އަޙްމަދު ޝަފީގާ، ހާލިފް ދިއްދޫ ޑޭޒީވިލާ ނާހިދާ ތައުފީޤުގެ ދަރިފުޅު އާމިނަތު އިޝާދާ އަޙްމަދަކީ ޤުރުއާން ޢިލްމަށް ލޯބިކުރާ ހިތްވަރުގަދަ ކުއްޖެއް. ހާލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 7ގަ ތަޢުލީމް ޙާޞިލްކުރަމުންދާ އިޝާދާ މި މުބާރާތުގަ ބައިވެރިވީ، ދިވެހިރާއްޖޭގެ އެންމެ އަލިގަދަ ތަރި ޤުރުއާން މުބާރާތާ އެއް ވައްޓަފާޅިއަކަށް މި މުބާރާތް ކުރިއަށްދާތީއާ، މިފަދަ މުބާރާތެއްގަ ކިޔަވާލުމުގެ ޝައުގުވެރިކަން ހުރުމުގެ ސަބަބުން. ގޭގަ އުޅޭއިރު ދައްތަ ޤުރުއާން ކިޔަވާ އަޑު އިވިގެން، ރީތި ރާގުގަ ޤުރުއާން ކިޔެވުމުގެ ތެރެއަށް ވަދެވުނު އިޝާދާއަކީ، މިއަދާ ހަމަޔަށްވެސް ޤުރުއާން ކިޔެވުމަށް ގަދައަޅާ މަސައްކަތްކޮށް ކާމިޔާބީ ހޯދަމުން އަންނަ ކުއްޖެއް. އެގޮތުން އިޝާދާއަށް ލިބިފައިވާ ކާމިޔާބީތަކުގެ ތެރޭގަ 1438 ވަނަ އަހަރު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު ބޭއްވި ޤުރުއާން މުބާރާތުގެ 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ، ދިއްދޫ އެކުވެރިކަމުގެ ޗޭނު ޖަމިއްޔާގެ ހަތްވަނަ ޤުރުއާން މުބާރާތުން ގްރޭޑް 3ގެ ބައިން ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ އިޝާދާއަށް ލިބިފައިވޭ. މިއީ ރަށު ފެންވަރުގަވެސް ފާހަގަކޮށްލެވޭ ކާމިޔާބީއަކަށް ވީއިރު، މި މުބާރާތާ މެދު އިޝާދާ ކުރާ އުއްމީދަކީ މުބާރާތުގެ ފައިނަލުން ޖާގަ ކަށަވަރުކުރުން. 21. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أولم ير الذين كفروا أن السماوات والأرض كانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي أفلا يؤمنون. وجعلنا في الأرض رواسي أن تميد بهم وجعلنا فيها فجاجا سبلا لعلهم يهتدون. وجعلنا السماء سقفا محفوظا وهم عن آياتها معرضون. صدق الله العظيم. ތަޖުވީދު ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ޟާދުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ އަރިމަތި ކައިރި ކަނާތް ފަރާތު ނުވަތަ ވާތް ފަރާތު ނުވަތަ ދެފަރާތް އެކީ ކޮށްލި ދަތްތަކުގަ ޖައްސައިގެން ލެވޭ. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލަކީ، ތަފައްޝީގެ އަކުރުތަކަކީ ކޮބާ؟ ޝީން. ޖަވާބު ރަނގަޅު. އިޝާދާގެ ކިޔެވުމުގަ ސަމެ ފާހަގަކޮށްލާ އަކުރާ ފިލީގެ ދަރަޖައިން ވާވު އަދި އުބުފިލިތައް. މާނަޔަކީ، ތުންފަތް ހަރަކާތްކުރުން، އުބުފިޔަ ވާގޮތަށް ތުންފަތް އޫކޮށްލުން ނުވަތަ ވަށްކޮށްލުން. މި ދެ ހަރަކާތުގަ ތަންކޮޅެއް ބޮޑަށް ހަރަކާތް ގެއްލިގެން އެބަދޭ. އެއީ ހަރަކާތް ކުޑަވުމުގެ ސަބަބު. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ ކިޔެވުމުގަ ހަރަކާތަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރަންވާނެ. 10 ވަނަޔަށް ކިޔެވުމަށް ހަމަޖެހިފައިވާ ބައިވެރިޔަކީ، މަރިޔަމް ހިބާ ހުސެން، ވިގޯރަސް، ހއ. ދިއްދޫ. މަރިޔަމް ހިބާ ޙުސައިން، ހއ. ދިއްދޫ ވިގޯރަސް ޙުސައިން ރަޝީދާ ޢާއިޝަތު ވަޙީދާއަށް ލިބިފައިވާ މަރިޔަމް ހިބާ ޙުސައިނަކީ އެ ޢާއިލާގެ އެންމެ ހަގު ކުއްޖާ. ހއ. އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 8ގަ ތަޢުލީމް ޙާޞިލް ކުރަމުން އަންނަ މި ދަރިވަރަކީ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ގަދައަޅާ މަސައްކަތް ކުރާ ކުއްޖެއް. އެންމެ ތުއްތު އިރުއްސުރެ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ލޯބިކުރަމުން އަންނަ ހިބާޔަކީ ތަޖްވީދު މަގުން ފަރިތަކަމާއެކު ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ހުނަރުވެރި ކުއްޖެއް. ހިބާ ވަނީ މިއަދާ ހަމަޔަށް ތަފާތު އެކި ޤުރުއާން މުބާރާތްތަކުގަ ބައިވެރިވެ، މި ރޮނގުގަ އެތައް ކާމިޔާބީއެއް ހޯދާފަ. އެގޮތުން 1445 ވަނަ އަހަރު ހއ. ދިއްދޫ އުދަރެސް އަލްމަރްޙޫމާ ޚަދީޖާ މުޙައްމަދާ އަލްމަރްޙޫމް އިސްމާޢީލް މުޙައްމަދުގެ ހަނދާނުގަ ބޭއްވުނު ރަންތަރި ޤުރުއާން މުބާރާތުގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން 15 އަހަރުން ދަށުގެ ޢުމުރުފުރާއިން ހިބާ ވަނީ ދެވަނަ ޙާޞިލްކޮށްފަ. ހަމަ މިއާއެކު ހިބާ ވަނީ ހއ. އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ނޫރު ޤުރުއާން މުބާރާތް 1444 ކީ ސްޓޭޖް 3ގެ ބައިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ވެސް ހޯދާފަ. މީގެ އިތުރުން ހަމަ އެ އަހަރުގެ ހއ. ދިއްދޫ ކައުންސިލް ޤުރުއާން މުބާރާތުން 13 އަހަރު ފުރި، 16 އަހަރު ނުފުރޭ ޢުމުރުފުރާއިން ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ ހޯދާފައިވާއިރު، ހަމަ އެ މުބާރާތުގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އަދި މުޅި މުބާރާތުން ހިބާ ވަނީ ދެވަނަ ޙާޞިލްކޮށްފަ. ހިބާގެ މި ކާމިޔާބީތަކާއެކު މި ބައިވެރިޔާގެ މިހާރުގެ އުއްމީދަކީ، ﷲ ގެ ވާގިފުޅާއެކު މި ފަހަރުގެ މުބާރާތުގެ ދެވަނަ ބުރަށް ގޮސް ފައިނަލް ބުރުން ޖާގަ ކަށަވަރުކުރުން. 14. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إذا ضربتم في سبيل الله فتبينوا ولا تقولوا لمن ألقى إليكم السلام لست مؤمنا تبتغون عرض الحياة الدنيا فعند الله مغانم كثيرة. كذلك كنتم من قبل فمن فمن الله عليكم فتبينوا إن الله كان بما تعملون خبيرا. صدق الله العظيم. ތަޖްވީދު ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ބާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދެ ތުންފަތުގެ ތެއްބައި. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލަކީ، އަލްޙުރޫފުލް ލަސަވިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ ޘާ، ޛާލް، ޡާ. ޖަވާބު ރަނގަޅު. ހިބާގެ ކިޔެވުމުގަ ސޯމެ ފާހަގަކޮށްލަނީ ބަރު ކުރުމަށްޓަކާ އަނގަޔަށް ގެންނަ ހަރަކާތް. ބަރުކުރުމަށްޓަކާ ދުލުގެ ބުޑު ގޮނިކޮށްލުމުގެ އިތުރުން އަނގައި ތެރޭގަ އަދި އިތުރަށް ޖާގަ އުފެދިގެން އައިސް އެބަހުރި. އެހެންކަމުގަ ވާނަމަ، އިތުރަށް އެ އަކުރަށް އުނިކަން ނުވަތަ އިތުރުވުން ކަހަލަ ކޮންމެސް ކަހަލަ ކަމެއް އަންނާނެ. މިސާލަކަށް، އަލްޤާ، އަލްޤޯ. އެ އަނގަޔަށް ގެނެވޭ ކުޑަ ހަރަކާތެއްގެ ސަބަބުން ނަތީޖާ ބަދަލުވެގެން އަންނާނެ. އޭގެ ސަބަބުން މިސާލަކަށް މިކަހަލަ މައްދުގަ ވެއްޖެއްޔާ، އިތުރު އަކުރަކާ ގުޅިގެން އަލިފު ވެސް އެބަ ގޯސްވެގެން އެބަދޭ. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މިކަހަލަ ކަންކަމަށް ސަމާލުކަން ދޭންވާނެ. އާދެ، 20 ބައިވެރިންގެ ތެރެއިން ފުރަތަމަ 10 ބައިވެރިންގެ ކިޔެވުން މިހާރު ނިމިފައިވާއިރު، ދެން ތިބި 10 ބައިވެރިންގެ ކިޔެވުމާއެކު އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނީ ސްޕޮންސަރުންގެ މަތިން ހަނދާންކޮށްލުމަށްފަހު. ދަރިފުޅާ މަންމަ އަންނާނަން ބޭސް ނަގައިގެން އިނގޭ. ދަރިފުޅާ މަންމަ އަންނާނަން ބޭސް ނަގައިގެން އިނގޭ. ދައްތާ، ދަޑިގަޑު އާސަންދަ ކަވަރު ނުކުރާތި ގަނެލަން ޖެހޭ. ދައްތާ، ދަޑިގަޑު އާސަންދަ ކަވަރު ނުކުރާތި ގަނެލަން ޖެހޭ. އެހެންތަ؟ އެހެންވިއްޔާ ފަހުން އަންނާނެ. އެހެންތަ؟ އެހެންވިއްޔާ ފަހުން އަންނާނެ. ދައްތާ، ކިހިނެއްވީ؟ ދައްތާ، މި ދަރިފުޅު ފައިބިނދިގެން މިއުޅެނީ. މިހާރު ދެތިން ހަތަރު ދުވަސް ވެއްޖެ. އޭނި ފުރޮޅުލީ ގޮނޑީގަ ދަރިފުޅު. ޑޮކްޓަރު މިއަދު ވިދާޅުވި ދަނޑިގަނޑުގެ ހިނގި ހިނގިޔަސް މައްސަލައެއް ނެތޭ. އެކަމަކު ދަނޑިގަނޑު ގަނެވޭ ފަދަ އާސަންދައަކުން ކަވަރެއް ނުކުރޭ. އެކަމަކު ދަނޑިގަނޑު ގަނެވޭ ފަދަ ވަރަށް އަތްމަތި ދަތި. ކަވަރެއް ނުކުރޭ. ދައްތާ، އަހަރެން އެބަ ބަޔަކަށް ގުޅާލަން. އަހަރެން އެބަ ބަޔަކަށް ގުޅާލަން. ދައްތަ ތިކަމާ ހާސްނުވޭ. ތިކަން ހަމަޖެހޭނެ. ދައްތަ ތިކަމާ ހާސްނުވޭ. ތިކަން ހަމަޖެހޭނެ. ހާދަ ރަނގަޅޭ. ދެން ދައްތަ ދަރިފުޅު ގޮވައިގެން ގެޔަށް. ހާދަ ރަނގަޅޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ދަރިފުޅު؟ ވަޢަލައިކުމުއްސަލާމް. ދި ފައުންޑޭޝަން ފަރާތުން މިއައީ. އެހުރީ ދަރިފުޅު. ކޮބާ ދަރިފުޅު؟ ދި ފައުންޑޭޝަން ފަރާތުން މިއައީ. ކޮބާ ކިހިނެއް؟ އެހުރީ ދަރިފުޅު. މިހާރު ކުރިއަށްވުރެން ރަނގަޅު. ދި ފައުންޑޭޝަން ފަރާތުން. މިހާރު ކުރިއަށްވުރެން ރަނގަޅު. ދި ފައުންޑޭޝަން ފަރާތުން. ޝުކުރިއްޔާ. ހާލިފް އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހާލިފް ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ، މީޤާތު ޙައްޖު އެންޑް ޢުމްރާ އަދި ހާލިފް އަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރަންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހާލިފް އަތޮޅު ހޮސްޕިޓަލް، ހާލިފް ހޯރަފުށި ކައުންސިލް، ހާލިފް އުތީމު ކައުންސިލް، ހާލިފް ކެލާ ކައުންސިލް، ހާލިފް ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިއްބެ ޓެކްސީ. ހާލިފް އަތޮޅު. ދެން ކިޔަވާނީ އަޒާ އާދިލް، ޖީޒާ، ހާލިފް ދިއްދޫ. މަރިޔަމް އަޒާ އާދިލް. ކޭޑީ އެންޓަޕްރައިޒަސް ހާލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި 1444 ޤުރުއާން މުބާރާތުން ހަތަރުވަނަ ޙާޞިލްކޮށްފައިވާ ހާލިފް ދިއްދޫ ޖީޒާ މަރިޔަމް އަޒާ އާދިލަކީ ޤުރުއާން ކިޔުމުގެ ރޮނގުން ދިއްދޫއަށް އާ ނަމަކަށް ނުވާނެ. ހާލިފް ދިއްދޫ ވައްޓަރު އާއިޝަތު ނާހިދާޔާ ހާލިފް ދިއްދޫ ޖީޒާ އިބްރާހިމް އާދިލަށް ލިބިފައިވާ ދެކުދިންގެ ތެރެއިން އަޒާޔަކީ އާއިލާގެ އެންމެ ހަގު ދަރިފުޅު. އެންމެ ތުއްތު އިރުއްސުރެ ކީރިތި ޤުރުއާނަށް ލޯބި ޖެހިފައިވާ އަޒާ މި ދާއިރާއިން އެންމެ ބޮޑަށް ޝައުގުވެރިކަން އުފެދުނީ ޤުރުއާން ކްލާސްތަކުން. އަދި ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަށް އޮތް ވަރުގަދަ ޢަޒުމްގެ ސަބަބުން މި ދާއިރާގަ ސާބިތުވުމަށް އަޒާޔަށް އިތުރު ހިތްވަރެއް ލިބުނު. އަޒާޔަކީ މިއަދާ ހަމަޔަށްވެސް ކީރިތި ޤުރުއާން ކިޔުމުގެ ތަފާތު މުބާރާތްތަކުން ކުލަގަދަ އެތައް ކާމިޔާބީއެއް ހޯދާފައިވާ ބައިވެރިއެއް. ހަމަ އެހެންމެ 1442 ވަނަ އަހަރު ދިއްދޫ ކައުންސިލުން ބޭއްވި ޤުރުއާން މުބާރާތުން ނުބަލާ ކިޔުމުގެ ގޮފިން ފަސްފޮތުގެ ބައިން އެއްވަނަ، އަދި މުޅި މުބާރާތުގެ ނުބަލާ ކިޔުމުގެ ގޮފިން އެއްވަނަ ޙާޞިލްކޮށްފައިވާއިރު، އަޒާ ވަނީ 2020 ވަނަ އަހަރު ދިއްދޫ އެކުވެރިކަމުގެ ޗޭނު ޖަމިއްޔާގެ ހަތްވަނަ ޤުރުއާން މުބާރާތުގެ ގްރޭޑް 2ގެ ބައިން ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ ޙާޞިލްކޮށްފަ. ފާއިތުވެދިޔަ މުބާރާތްތަކުން ލިބުނު ފިލާވަޅުތަކުގެ އަލީގަ އަޒާގެ މިފަހަރުގެ އުއްމީދަކީ ފައިނަލް ބުރަށް ދަތުރުކޮށް، ހާލިފް އަތޮޅު އެންމެ އަލިގަދަ ތަރި މުބާރާތުން ފަޚުރުވެރި އެއްވަނަ ޙާޞިލްކުރުން. 12. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأعدوا لهم ما استطعتم من قوة ومن رباط الخيل ترهبون به عدو الله عدو الله وعدوكم وآخرين من دونهم لا تعلمونهم من دونهم لا تعلمونهم الله لا تعلمونهم الله يعلمهم. وما تنفقوا من شيء في سبيل الله، في سبيل الله يوف إليكم وأنتم لا تظلمون. وإن جنحوا للسلم فاجنح لها، فاجنح لها وتوكل على الله إنه هو السميع العليم. صدق الله العظيم. ތަޖުވީދުގެ ފުރަތަމަ ސުވާލު، ފާފުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ބުޑު މަތީ ދަތްޕިލާގެ މެދުތެރެ ތިރީގައި ތިރީ ތުންފަތުގެ ތެއްބާގަ ޖައްސައިގެން ކިޔުން. ފާފުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދުތެރެ ތިރީގައި ތިރީ ތުންފަތުގެ ތެއްބާގަ ޖައްސައިގެން ކިޔުން. މަތީ ދަތް. ޖަވާބު ނުބައި. ދެވަނަ ސުވާލު، ސަފީރުގެ އަކުރުތަކަކީ ކޮބާ؟ ޒާ، ސީން، ޞާދު. ޖަވާބު ރަނގަޅު. އަޒާގެ ކިޔެވުމުގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އަކުރަކީ، ސާމިނަށް ފާހަގަކޮށްލެވުނީ ރާ. ރާގެ މަޚްރަޖާގަ ޖެހޭއިރުގަ ދެގޮތަކަށް ޢަމަލު ކުރެވިފަ އެބަހުރި. އެއްފަހަރު ތަންކޮޅެއް އެތެރެއިން ޖެއްސިފަ، އަނެއްފަހަރު ތަންކޮޅެއް ބާރަށް ޖެއްސި. ރާޔަށް އެކަނި ލިބިގެންވާ ޚާއްޞަ ސިފަވެސް އެބަހުރި. އެހެންވީމަ އެކަހަލަ ސިފަތަކަށް ތިކުދިން ފޯކަސް ކުރުމުގަ މަޚްރަޖާގަ ޖައްސާ މިންވަރަށް އަބަދުވެސް ފާހަގަކުރާ ކަމެއް މީ. ބާރަށް ޖެއްސުން ނުވަތަ މަޚްރަޖާގަ އެގްޒެކްޓް ޕޮއިންޓުގަ އަދާ ކުރުމަށްޓަކާ ފޯކަސް ބޭނުން. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ އަކުރަށް ވަރަށް ބޮޑު ސަމާލުކަން ދެމުން. ދެން ކިޔަވާނީ އާއިޝަތު ރީޝް ނަސީމް، ވައްޓަރު، ހާއަލިފް ދިއްދޫ. އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލާސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހާއަލިފް ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖު އެންޑް ޢުމްރާ، މީޤާތު ޙައްޖު އެންޑް ޢުމްރާ އަދި ހާއަލިފް އަތޮޅު ތަޢުލީމީ މަރްކަޒް. އާއިޝަތު ރީޝް ނަސީމް. އިސްލާމިކް. ޓްރެވެލިން ހާއަލިފް ދިއްދޫ ވައްޓަރު އާމިނަތު ލަތީފާޔާ ހަމަ މިރަށު ފިޔަނޫމާގެ އަޙްމަދު ނަސީމަށް ލިބިފައިވާ އާއިޝަތު ރީޝް ނަސީމަކީ ޤުރުއާން ކިޔެވުމުގެ ރޮނގުން ހާއަލިފް ދިއްދޫގަ އާއިޝަތު ރީޝް ނަސީމް. ހާއަލިފް ދިއްދޫ ވައްޓަރު އާމިނަތު ލަތީފާޔާ ހަމަ މިރަށު ފިޔަނޫމާގެ އަޙްމަދު ނަސީމަށް ލިބިފައިވާ އާއިޝަތު ރީޝް ނަސީމަކީ ޤުރުއާން ކިޔެވުމުގެ ރޮނގުން ހާއަލިފް ދިއްދޫގަ ފާހަގަކޮށްލެވޭ ބައިވެރިއެއް. ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަށް ލޯބި ޖެހިގެން މި ދާއިރާއަށް ޝައުގުވެރިކަން އުފެދުނު ރީޝަކީ އެންމެ ކުޑައިރުއްސުރެވެސް ކީރިތި ޤުރުއާން ރީތި ރާގަށް ކިޔަވަމުން އަންނަ ހުނަރުވެރި ކުއްޖެއް. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މިއަދާ ހަމަޔަށް ރީޝް ވަނީ އެކި ފެންވަރުގަ ތަފާތު އެތައް ކާމިޔާބީއެއް ހޯދާފަ. އެގޮތުން 2023 ވަނަ އަހަރު ހާއަލިފް ދިއްދޫ އުދަރެސް އަލްމަރްޙޫމާ ޚަދީޖާ މުޙައްމަދާ އަލްމަރްޙޫމް އިސްމާޢީލް މުޙައްމަދުގެ ހަނދާނުގަ ބޭއްވުނު ރަންތަރި ޤުރުއާން މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އަދި 15 އަހަރުން ދަށުގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އަދި މުޅި މުބާރާތުން އެއްވަނަ ހޯދާފައިވޭ. ހަމައެއާއެކު ހާއަލިފް އަތޮޅު ތަޢުލީމީ މަރްކަޒްގެ އިސްލާމް ކްލަބުން ބޭއްވި ނޫރު ޤުރުއާން މުބާރާތް 1443 ޤުރުއާން މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ބައިން 11 އަހަރުން ދަށުން ދެވަނަ، އަދި މުޅި މުބާރާތުން ތިންވަނަ ހޯދާފައިވާއިރު، ރައްޔިތުންގެ މަޖިލީހުގެ ދިއްދޫ ދާއިރާގެ މެމްބަރު ބޭއްވި ޤުރުއާން މުބާރާތުން 6 އަހަރުން ދަށުގެ ބައިން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަވެސް ރީޝް ވަނީ ޙާޞިލްކޮށްފަ. މި އަލިގަދަ ކާމިޔާބީތަކާއެކީ ރީޝްގެ މިފަހަރުގެ އުއްމީދަކީ މި މުބާރާތުން ފަޚުރުވެރި އެއްވަނަ ޙާޞިލްކުރުން. 10. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الناس إني رسول الله إليكم، إني رسول الله إليكم جميعا، إليكم الأرض. لا إله إلا هو يحيي ويميت. فآمنوا بالله ورسوله النبي الأمي الذي يؤمن بالله وكلماته. وكلماته واتبعوه لعلكم تهتدون. ومن قوم موسى أمة يهدون بالحق. أمة يهدون بالحق وبه يعدلون. صدق الله العظيم. ރީޝްގެ ތަޖްވީދުގެ ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ސާ ޒާލު ޟާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ކުރީކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދަތުގެ ތިރީ ކައިރީގަ ޖައްސައިގެން ކިޔުން. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލަކީ، އިންޙިރާފްގެ އަކުރުތަކަކީ ކޮބާ؟ ލާމް ރާ. ޖަވާބު ރަނގަޅު. ރީޝްގެ ކިޔެވުމުގަ ސަމެ ފާހަގަކޮށްލެވެނީ ވާވު އަދާކުރުމުގަ އަބަފިލި ޖެހިގެން އައި ވާވުތައް އަދާކުރުމުގަ ތުންފަތް އޫކޮށްލުމަށްފަހުގަ ހިފާއްޓާލެވޭތަން އެބަ އާދެ. އެމަ އެގޮތަށް ހިފޭއްޓޭ ކަމުގަ ވާނަމަ ވާވު އަނގަޔާ ތެރޭގަ ވައި ބަންދުވާ ގޮތް ވާނެ. ވައި ބަންދުވާ ގޮތް ވަންޏާ ވާވު ބަރުވާ ގޮތް ވާނެ. އެހެންވީމަ ވާވަކީ ހުރިހާ ކުދިންނަށްވެސް އެނގޭނެ ލުއި އަކުރެއް. އެހެންވީމަ އެ ހިފޭއްޓުމުގެ ބަޔަށް ސަމާލުކަން ދޭން. ހިފަހައްޓައިގެން ނުވާނެ ވެސް ވަރަށް. ދެން ކިޔަވާނީ ޢަބްދުﷲ ޒައިން ބިން މުޙައްމަދު ޝެހެނާއީ، ހާއަލިފް ދިއްދޫ. ޢަބްދުﷲ ޒައިން ބިން މުޙައްމަދު، ހާއަލިފް ދިއްދޫ ޝެހެނާއީ ޙައްވާ ޒުނޭރާޔާ ހަމަ އެރަށު މާގަލަ މުޙައްމަދު ސަޢީދުގެ ދޮށީ ދަރިފުޅު ޢަބްދުﷲ ޒައިން ބިން މުޙައްމަދަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ރޮނގުން ކުރިއަރަމުން އަންނަ ބައިވެރިއެއް. ހާއަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 6ގަ ކިޔަވަމުން އަންނަ ޒައިންއަކީ ޤުރުއާން ކިޔެވުމަށް ގަދައަޅާ މަސައްކަތްކުރާ ބައިވެރިއެއް. އޭގެ ހެއްކަކީ ޒައިން ވަނީ ރަށު ފެންވަރުގެ އެކި މުބާރާތްތަކުގަ ބައިވެރިވެ ރަން ވަނަތަކެއް ހޯދާފަ. އެގޮތުން ޗޭނު ޖަމިއްޔާގެ ހަވަނަ، އަށްވަނަ އަދި ނުވަވަނަ ޤުރުއާން މުބާރާތުން ޢުމުރުފުރާއިން މި ބައިވެރިޔާ ވަނީ ފަޚުރުވެރި އެއްވަނަ ޙާޞިލްކޮށްފަ. ހަމަ މިއާއެކު 2022 ވަނަ އަހަރު މި ދަރިވަރު ވަނީ ބައިނަލްއަޤްވާމީ މުބާރާތެއް ކަމަށްވާ އިދްރީސީ އިންޓަރނޭޝަނަލް ސްކޫލް މުބާރާތުގަ ބައިވެރިވެ، ނުބަލާ ކިޔެވުމުގެ 12 އަހަރުން ދަށުގެ ޢުމުރުފުރާއިން ތިންވަނަ ހޯދާފަ. ޒައިންއަށް ލިބިފައިވާ އެންމެ ބޮޑު އެއް ކާމިޔާބީއަކީ 1443 ވަނަ އަހަރުގެ ރަމަޟާން މަހާ ދިމާކޮށް، މިޑްލް ސްޕޯޓްސް ކްލަބުން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދިޔަ ލިބޭ ހާއަލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި 1443 ޤުރުއާން މުބާރާތުގެ ފަޚުރުވެރި ދެވަނަ ލިބުން. ހިތްވަރާއެކު މަސައްކަތް ކުރަމުން އަންނަ މި ބައިވެރިޔާގެ އުއްމީދަކީ މުބާރާތުގަ ދެވެން އޮތް އެންމެ ކުރިއަކަށް ދިޔުން. ހަތެއް. أعوذ بالله. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قالوا لن نؤثرك على ما جاءنا من البينات، ما جاءنا من البينات والذي فطرنا، فاقض ما أنت قاض، إنما تقضي هذه الحياة الدنيا. إنا آمنا بربنا ليغفر لنا خطايانا، ليغفر لنا خطايانا وما أكرهتنا عليه من السحر، والله خير وأبقى. إنه من يأت ربه مجرما فإن له جهنم، فإن له جهنم لا يموت فيها ولا يحيا. ومن يأته مؤمنا قد عمل الصالحات فأولئك لهم الدرجات العلى. صدق الله العظيم. ޒައިންގެ ތަޖްވީދު ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ޖީމް ޝީން ޔާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ މެދު މަތީ ތަލީގެ މެދުގަ ޖައްސައިގެން ކިޔުން. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. ޤަލްޤަލާގެ އަކުރުތަކަކީ ކޮބާ؟ ޤާފް، ޠާ، ބާ، ޖީމް، ދާލް. ޖަވާބު ރަނގަޅު. ޒައިންގެ ސަމެން ފާހަގަކޮށްލަން ބޭނުންވާ މައިގަނޑު ބަޔަކީ ސުކުނާ އަދި ތަޝްދީދުތައް. ޚާއްޞަކޮށް ތަޝްދީދު ގުޅިގެން އަންނައިރުގަ ތަޝްދީދަށް ދޫކޮށްލެވިގެން ސުކުން އަދި ފިއްޔަށް ވާ ގޮތަށް ދޫޖައްސާލުމުގެ ސަބަބުން ތަޝްދީދު މާ ބޮޑަށް ދެމިގެން ދާތަން އެބަ އާދޭ. އަދި އެގޮތަށް ދެމިގެން ދާއިރުގަ އަޑަށް މަޑުކޮށްލެވޭ މަޑުކޮށްލުމާ ގުޅިގެން މުޅި އެ އަޑު އެއްކޮށް ދަށްވެގެން ދާތަން މި އަންނަނީ. އެހެންވީމަ ތަޝްދީދުތަކަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރަން ޖެހޭ. އަދި ބައެއް ސުކުންތަކަށް ސުކުން ފުރިހަމަ ކުރުމަށް ފޯކަސް ކޮށްލަން ޖެހޭ. ދެން ކިޔަވަން ހަމަޖެހިފައިވާ ބައިވެރިއަކީ އައިޝަތު ރައިނާ ރަޝީދު، މާމުތީގެ، ހާއަލިފު ދިއްދޫ. އާއިޝަތު ރައިނާ ރަޝީދު. ހާއަލިފް ދިއްދޫ މާމުތީގޭ އާއިޝަތު ރައިނާ ރަޝީދަކީ ރީތި ރާގުގަ ކީރިތި ޤުރުއާން ކިޔަވަމުން އަންނަ ބައިވެރިއެއް. ރަށު ފެންވަރުގެ ގިނަ މުބާރާތްތަކެއްގަ ބައިވެރިވެފައިވާ ރައިނާ ރީތި ރާގުގަ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ޝައުގުވެރިކަން އުފެދުނީ ކުޑައިރުއްސުރެ ޤުރުއާން ކްލާސްތަކަށް ދާން ފެށުމާ، އޭރުވެސް ޤުރުއާން މުބާރާތްތަކުގަ ބައިވެރިވެ އުޅުމުގެ ސަބަބުން. ހާއަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 8ގަ ކިޔަވަމުންދާ މި ބައިވެރިޔާ ވަނީ ހާއަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ނޫރު ޤުރުއާން މުބާރާތް 1443ގަ ބައިވެރިވެ، އެ މުބާރާތުން 13 އަހަރުން ދަށުގެ ނުބަލާ ކިޔެވުމުގެ ބައިން ދެވަނަ ހާސިލްކޮށްފަ. ހަމަ އެހެންމެ ރައިނާ ވަނީ ފާއިތުވި އަހަރު ރަމަޟާން މަހު މިޑްލް ސްޕޯޓްސް ކްލަބުން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދިޔަ ކޭޑީ އެންޓަޕްރައިޒަސް ހާއަލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި 1444 ޤުރުއާން މުބާރާތުގަ ބައިވެރިވެ، މުބާރާތުގެ އަށްވަނަ ހާސިލްކޮށްފަ. ޤުރުއާނާ ބެހޭ ތަފާތު ބައިތައް ދަސްކޮށް، އިތުރު ތަޖުރިބާ ހޯދުމުގެ މަޤްޞަދުގަ މި މުބާރާތުގަ ބައިވެރިވި ރައިނާގެ އުއްމީދަކީ މި މުބާރާތުގެ ގަދަ ފަސް ބައިވެރިންގެ ތެރޭގަ ހިމެނުން. 20. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما خلقنا السماوات والأرض وما بينهما إلا بالحق وإن الساعة لآتية فاصفح الصفح الجميل. إن ربك هو الخلاق العليم. ولقد آتيناك سبعا من المثاني والقرآن العظيم. لا تمدن عينيك إلى ما متعنا به أزواجا منهم ولا تحزن عليهم واخفض جناحك للمؤمنين. صدق الله العظيم. ތަޖްވީދުގެ ފުރަތަމަ ސުވާލު. ނޫނުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ކޮޅު ހިރުގަނޑާވީ ފަރާތުން މަތީތަލީގެ ކޮޅުގަ ލާމްގެ މަޚްރަޖަށްވުރެ ކުޑަތަންކޮޅެއް އެތެރެއަށް ވާގޮތަށް ޖައްސައިގެން. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. އިސްތިޠާލާގެ އަކުރުތަކަކީ ކޮބާ؟ ޟާދު. ޖަވާބު ރަނގަޅު. ރައިނާގެ ކިޔެވުމުގަ ސަރމެނަށް ފާހަގަކޮށްލަން ބޭނުންވާ ވަރަށް ތަފާތު ކަމެއް ފާހަގަވެގެން ހިނގައްޖެ. ރައިނާ ކިޔެވިއިރުގަ ބައިނަހުމާ މައްދު މުންފަޞިލަށް ދަމާލިއިރުގަ ބޭނުންކުރި ވޭރިއޭޝަންއެއް ބަނޑިއެއް އެތަނުގަ ގެނައިރުގަ ބައިނަހުމާ ދަމާފަ އިތުރަށް ލީ ބަނޑީގެ ސަބަބުން އެ މައްދުގެ ތެރެއަށް އިތުރު އަޑުކޮޅެއް ކްރިއޭޓް ވެގެން ހިނގައްޖެ. އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަންވާނެ، ހުރިހާ ކުދިން ސަމާލުކަން ދޭންވާނެ ވައިބްރޭޝަން ނުވަތަ އެ ވޭރިއޭޝަން އަޑު ދަތުރު ކުރަމުން ދާއިރު ނުވަތަ ބަނޑި ލައްވާ އިރުގަ ތަޖްވީދުގެ ބަޔަށް އަކުރުތަކަށް އުނިކަން އިތުރުކަން ނާންނަ ގޮތަށް މަޚްރަޖުތަކާ ނުގުޅޭ ގޮތަކަށް އެތެރެއިން ވައިބްރޭޝަން ގެންނަން މަސައްކަތް ކުރަންވާނެ. އެހެން ނޫން ކަމުގަ ވާނަމަ އަކުރަށް އުނިކަން ނުވަތަ އިތުރުކަން އަތުވެދާނެ. ދެން ކިޔަވަން ހަމަޖެހިފައިވާ ބައިވެރިޔަކީ މަރިޔަމް ނާޔާ އަޙްމަދު، އަޝްރަފީ ހައުސް، ހާލިފް ދިއްދޫ. މަރިޔަމް ނާޔާ އަޙްމަދު. ލިބޭ ހާލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި 1443 ވަނަ ޤުރުއާން މުބާރާތުގެ ފަސްވަނަ ޙާޞިލްކޮށްފައިވާ ހާލިފް ދިއްދޫ އަޝްރަފީ ހައުސް މަރިޔަމް ނާޔާ އަޙްމަދަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ރޮނގުން ފާހަގަކޮށްލެވޭ ބައިވެރިއެއް. އެންމެ ތުއްތުއިރުއްސުރެ ކީރިތި ޤުރުއާން އަޑުއެހުމާ ކީރިތި ޤުރުއާން ހިތުދަސްކުރަން ފެށުމުން ކީރިތި ޤުރުއާނަށް އޮތް ޝައުޤުވެރިކަން އިތުރުވެ، މުބާރާތްތަކުގަ ބައިވެރިވާން ފެށި ނާޔާ ވަނީ އެކި މުބާރާތްތަކުގަ ބައިވެރިވެ، ތަފާތު ގިނަ ކާމިޔާބީތަކެއް ހޯދާފަ. އެގޮތުން ނާޔާ ވަނީ 2023 ވަނަ އަހަރު ކޭޑީ އެންޓަޕްރައިޒަސް ހާލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުން ނުވަ ވަނަ ޙާޞިލްކޮށްފަ. އަދި 2022 ވަނަ އަހަރު ހާލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގަ ބޭއްވުނު ނޫރު ޤުރުއާން މުބާރާތުގަ ޢުމުރުފުރާއިން އެއްވަނަ އަދި މުޅި މުބާރާތުން އެއްވަނަވެސް ނާޔާ ވަނީ ޙާޞިލްކޮށްފަ. ހަމަ މިއާއެކު 2023 ވަނަ އަހަރު ނޫރު ޤުރުއާން މުބާރާތުން ކީ ސްޓޭޖް 2ގެ ބައިން ނުބަލާ ކިޔެވުމުގެ ބައިން އެއްވަނަ، ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އަދި މުޅި މުބާރާތުން ފަޚުރުވެރި އެއްވަނަވެސް ހޯދާފައިވާ ނާޔާގެ އުއްމީދަކީ މި މުބާރާތުގެ ގަދަ ފަސް ބައިވެރިންގެ ތެރޭގަ ހިމެނި ރަނގަޅު ކާމިޔާބީއަކާ ހަމަޔަށް ވާސިލްވުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا بلغ الأطفال منكم الحلم فليستأذنوا كما استأذن الذين من قبلهم. كذلك يبين الله لكم آياته والله عليم حكيم. والقواعد من النساء التي لا يرجون نكاحا فليس عليهن جناح، فليس عليهن جناح أن يضعن ثيابهن غير متبرجات بزينة، وأن يستعففن خير لهن، والله سميع عليم. صدق الله العظيم. ތަޖްވީދު ސުވާލު. ޒާ ސީނު ޞާދުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ މަތީ ދަތްޕިލާގެ މެދުދަތުގެ ކައިރިފަށުގަ ދުލުގެ ކުރި ޖައްސައިގެން ކިޔުން. ޒާ ސީނު ޞާދުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ މަތީ ދަތްޕިލާގެ މެދުދަތުގެ ތިރީ ކައިރީގަ ދުލުގެ ކުރި ޖައްސައިގެން ކިޔުން. ޖަވާބު ފުރިހަމައެއް ނޫން. ދެވަނަ ސުވާލަކީ، އިظْހާރުގެ އަކުރުތަކަކީ ކޮބާ؟ ހަމްޒާ ހާ، ޢައިން ޙާ، ޣައިން ޚާ. ޖަވާބު ރަނގަޅު. ނާޔާގެ ކިޔެވުމުގަ ސަރ ފާހަގަކޮށްލަނީ ބަރުކުރާ ހަރަކާތް. ލަފްޒުލް ޖަލާލާ ތިން ފަހަރަކަށް ހަތަރު ވަރަކަށް ފަހަރު އަދާ ކުރިއިރުގަ، ލަފްޒުލް ޖަލާލާ ބަރުކުރުމުގަ ދުލުގެ ބުޑު ގޮނިކޮށްލާ މި ހަރަކާތް ކުރުމުގެ ބަދަލުގަ އަނގައިތެރެ މި ﷲ އެގޮތަށް ހަރަކާތް ކުރީމަ ވާގޮތަކީ އެއީ އަސްލު ލާމު ބަރުވުމެއް ނޫން. ލާމް، ރާ އަދި އިސްތިޢުލާގެ އަކުރުތައް ބަރުކުރުމަށްޓަކާ ދުލުގެ ފަހަތަށް އުފުލާލުން ހަރަކާތް ގެންނައިރުގަ، އެ ހަރަކާތުގެ ސަބަބުން އޮޓޯއިން ބަރުވެގެން ދާނެ. އެކަމަކު ނާޔާއަށް އަދާކުރެވިފަ މިހުރީ ލޯ އޯ ބޯ ފިޔަވާ ކަހަލަ ގޮތަށް. އެހެންމަ ކުރިއަށް އޮތް ތަނުގަ ބަރު އަކުރުތައް އަދި ލަފްޒުލް ޖަލާލާ ލާމް ބަރުކުރުން، ރާ ބަރުކުރުން މިފަދަ ބަރުކުރުމުގެ ހަރަކާތްތަކަށް ސަމާލުކަން ދިނުން އިތުރު ކުރަންޖެހޭ. ބާކީ ތިބި ފަސް ބައިވެރިންގެ ތެރެއިން ދެން ކިޔަވާނީ ޢަލީ ޒައުޒިޔާއު، އިތާ، ހާލިފް ކެލާ. ޢަލީ ޒައުލް ޒިޔާއު. ޢަލީ ޒައުލް ޒިޔާއުއަކީ ހާލިފް ކެލާ އިތާ މުޙައްމަދު ޒިޔާއުއާ ހަމަ އެރަށު ދިލްޚުޝީ ޝަހުމާ ޢަލީއަށް ލިބިފައިވާ ހަމައެކަނި ދަރިފުޅު. ޝޭޚް އިބްރާހިމް ސްކޫލްގެ ގްރޭޑް 7ގަ ކިޔަވަމުންދާ ޒައުލްއަކީ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ގަދައަޅާ މަސައްކަތްކުރާ ކުއްޖެއް. ރީތި ރާގުގަ ޤުރުއާން ކިޔަވަމުން އަންނަ މި ބައިވެރިޔާ ޤުރުއާން ކިޔެވުމަށް ޝައުގުވެރިކަން އުފެދުނީ ކުޑައިރުއްސުރެ ޤުރުއާން ކްލާސްތަކަށް ގޮސް ކިޔަވަން ފެށި ހިސާބުން. އެންމެ ތުއްތުއިރުން ފެށިގެން ގޮސް މިއަދާ ހަމަޔަށްވެސް ޒައުލް އަންނަނީ ފާހަގަކުރެވޭ ގިނަ ކާމިޔާބީތަކެއް ހޯދަމުން. އެގޮތުން 2023 ވަނަ އަހަރުގެ ތިލައުތުރު ރަންތާޖް ޤުރުއާން މުބާރާތުގެ ކީ ސްޓޭޖް 2ން ބަލައިގެން ކިޔެވުމުގެ ބައިން ދެވަނަ ލިބިފައިވާއިރު، ކެލާ ކައުންސިލްގެ 1444 ވަނަ އަހަރުގެ ޤުރުއާން މުބާރާތުގަ ޒައުލް ވަނީ ކީ ސްޓޭޖް 2ން ނުބަލާ ކިޔެވުމުގެ ބައިން އެއްވަނަ އަދި މުޅި މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ބައިން ތިންވަނަ ހޯދާފަ. ޒައުލްއަށް ލިބިފައިވާ އެންމެ ބޮޑު އެއް ކާމިޔާބީއަކީ، ޤުރުއާން ކިޔެވުމުގެ ދާއިރާއިން ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލުން ދެއްވާ ތިލައުތުރު އެވޯޑް 2023 ވަނަ އަހަރު ޙާޞިލްކުރުން. ރަށަށާ އަތޮޅަށް ރީތި ނަން ހޯދާދެމުން އަންނަ މި ބައިވެރިޔާގެ މި ކާމިޔާބީގެ އަސްލަކީ، ޤުރުއާން ކިޔެވުމަށް ހިތުގަ އުފެދިފައިވާ ލޯތްބާ ޝައުގުވެރިކަމުގެ ބޮޑުކަންކަން ޔަގީން. މިފަދަ އެތައް ކާމިޔާބީއެއް ހޯދަމުން އަންނަ ހިތްވަރުގަދަ ޒައުލްގެ އުއްމީދަކީ މި މުބާރާތުން ވެސް ފުރިހަމަ ކާމިޔާބީއެއް ލިބުން. ﷲ ތަޢާލާ ޒައުލްއަށް ކާމިޔާބީ މިންވަރު ކުރައްވާށި. އާމީން. އަށެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا جناح عليكم فيما عرضتم به فيما عرضتم به من خطبة النساء أو أكننتم في أنفسكم علم الله أنكم ستذكرونهن ولكن لا تواعدوهن سرا إلا أن تقولوا قولا معروفا. ولا تعزموا عقدة النكاح حتى يبلغ الكتاب أجله. واعلموا أن الله يعلم ما في أنفسكم، يعلم ما في أنفسكم فاحذروه واعلموا أن الله غفور حليم. صدق الله العظيم. ތަޖުވީދު ސުވާލު. ނޫނުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ކުރިން މަތީ ތަލީގެ ކޮޅުގަ ލާމްގެ މަޚްރަޖަށްވުރެ ކުޑަތަންކޮޅެއް އެތެރޭގަ ޖައްސަން ކިޔުން. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. އަލްޙުރޫފު ޒަލްޤިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ އަލްޙުރޫފު ޒަލްޤިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ ޤާފް ކާފް. ޖަވާބު ނުބައި. ޒައުލްގެ ކިޔެވުމުގަ ސަމިނަށް އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނީ ލާމު އަދާކުރުމުގަ ދުލުގެ ކޮޅު ތަންކޮޅެއް ބޮޑަށް ޖެހޭކަން ފާހަގަކޮށްލެވެނީ. ލާމަކީ ތިކުދިން ވެސް އިނގޭނެ އިންޙިރާފްގެ އަކުރެއް ލާމް ރާ. އެމަ ޖެހޭއިރުގަ ދުލުގެ ކޮޅުގެ އިތުރުން ދެފަރާތު ކޮޅު ކައިރިން ޖައްސަން އިތުރަށް މަސައްކަތްކޮށްފިއްޔާ ލާމު ފެތުރިގެން، ދޫ ފެތުރިގެން ދާނެ. ދޫ ފެތުރިގެން ދަންޏާ އަންނާނީ ލާމް. މިގޮތަށް އަދާކުރުމުގަ ވަރަށް ސަމާލުކަން ދޭންވާނެ ކުރިއަށް އޮތްތަނުން. ބާކީ ތިބި ހަތަރު ބައިވެރިންގެ ތެރެއިން ދެން ކިޔަވާނީ ޔޫލީ މުޙައްމަދު ލަތީފް، ޒުރިޔާންގެ، ހާލިފް ދިއްދޫ. ޔޫލީ މުޙައްމަދު ލަތީފް. ހާލިފް ދިއްދޫ ޒުރިޔާނުގެ މުޙައްމަދު ލަތީފާ ސަމީހާ ޢަލީއަށް ލިބިފައިވާ ޔޫލީ މުޙައްމަދު ލަތީފަކީ އެ ޢާއިލާއަށް ލިބިފައިވާ ހަތަރުވަނަ ކުއްޖާ. ގޭގަ ދިރިއުޅޭ ބޭބެމެންނާ ދައްތަމެން ޤުރުއާން މުބާރާތްތަކުން ވަނަ ގެންނަތަން ފެނި، ހަމަ އެފަދަ ކާމިޔާބީތަކެއް ހޯދުމަށް މަންމަޔާ ބައްޕަގެ ފަރާތުން ލިބުނު ހިތްވަރާއެކު މަސައްކަތް ފެށި ޔޫލީއަކީ ކީރިތި ޤުރުއާން ތަޖްވީދު މަގުން ރީތި ރާގަށް ކިޔެވުމުގަ ފަންނުވެރި ބައިވެރިއެއް. ޔޫލީ ވަނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އެކި މުބާރާތްތަކުގަ ބައިވެރިވެ ގިނަ ކާމިޔާބީތަކެއް ހާސިލްކޮށްފަ. އެގޮތުން 1437 ވަނަ އަދި 1438 ވަނަ އަހަރު ބޭއްވުނު ސްކޫލް އަދި ކައުންސިލް މުބާރާތުން އުމުރުފުރާއިން ދެ އަހަރުވެސް ދެވަނަ ވަނީ ލިބިފަ. މީގެ އިތުރުން 1443 ވަނަ އަހަރުގެ ލިބޭ ހާލިފް ދިއްދޫ އެންމެ އަލިގަދަ ތަރި ޤުރުއާން މުބާރާތުގެ 20 ބައިވެރިންގެ ތެރޭގައި ޔޫލީ ވަނީ ހިމެނިފަ. މިފަހަރު އާ ޢަޒުމަކާއެކީ ޔޫލީ މި މުބާރާތުގަ ވާދަކުރާއިރު، ޔޫލީގެ އުއްމީދަކީ ޔޫލީގެ ހުނަރާ ޤާބިލިއްޔަތު ބޭނުންކޮށްގެން ދެވޭ އެންމެ ކުރިއަކަށް ދިއުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإما نرينك بعض الذي نعدهم أو نتوفينك فإنما عليك البلاغ وعلينا الحساب. أولم يروا أنا نأتي الأرض ننقصها من أطرافها والله يحكم لا معقب لحكمه وهو سريع الحساب. وقد مكر الذين من قبلهم فلله المكر جميعا يعلم ما تكسب كل نفس وسيعلم الكفار لمن عقبى الدار. صدق الله العظيم. ތަޖްވީދު ސުވާލު. ކާފުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ ބޮޑު މަތީތަލީގެ މަޑުބައިގެ ފަހުކޮޅުގަ ޖައްސަން ކިޔުން. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. الحروف الشفوية އަކުރުތަކަކީ ކޮބާ؟ ބާ، މީމް، ވާވް، ފާ. ޖަވާބު ރަނގަޅު. ޔޫލީގެ ކިޔެވުމުގަ ސޯމެ ފާހަގަކޮށްލަނީ އަކުރުތަކުގެ މަޚްރަޖާގަ ވަރަށް ބާރަށް ޖެހިގެން އެބަ އާދޭ. މިސާލަކަށް، ވަރަށް ގިނަ ތަންތަނުން އިއާދަކޮށްގެން ފެށިއިރުގަ ވާވުން ފަށާފަ އެބަހުރި. އޭގެ މިސާލަކީ، ސަމެ މި ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން އަޑުއަހާލާއިރުގަ ބާރަށް ޖެހުނީމަ އަސްލު އިންނަ އަކުރުގެ ކުރިއަށް އެބަ އާދޭ އެހެން އަޑުކޮޅެއް ނެއްޓިލާގެން. މިސާލަކަށް وقد ކިޔަން އިންނަ ތަނަކަށް އުވަޤަދް، އުވަޤަދް. އެމެ އެގޮތަށް ބާރަށް ޖެހުނީމަ އިތުރު އަޑެއް އެބަ ކްރިއޭޓް ވެގެން އެބަ އާދޭ. އޭގެ އިތުރުން މަޚްރަޖުތަކުގަ ބާރަށް ޖެއްސެންޏާ ސިފަތަކަށް ސިފަ ނިކުމެގެން ނުވަތަ ސިފަ ފާޅުވަންވީ ގޮތަށް ފާޅުވުމުގެ ދަތިކަން އަންނާނެ. އެމަ ކުރިއަށް އޮތްތަނުގަ ކިޔެވުމުގަ މިކަންތައްތަކަށް ސަމާލުކަން ދޭންވާނެ. ދެން ކިޔަވާނީ އީޝާ އަޙްމަދު ސިޔާމް، ގުލްދަމްގޭ، ހާއަލިފު ތުރާކުނު. އީޝާ އަޙްމަދު ސިޔާމް. ޝޭޚް އިބްރާހިމް ސްކޫލްގެ ގްރޭޑް 6ގަ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ ހާލިފް ކެލާ ފެހިވިނަ އީޝާ އަޙްމަދު ސިޔާމަކީ، ހާލިފް ތުރާކުނު ގުލްދަމްގެ އަޙްމަދު ސިޔާމާ، ހާލިފް ކެލާ ފެހިވިނަ ޢާއިޝަތު ރިޝްވާއަށް ލިބިފައިވާ ހަމައެކަނި ދަރިފުޅު. އެންމެ ކުޑައިރުއްސުރެ ޤުރުއާނަށް ލޯބި ޖެހިފައިވާ އީޝާއަކީ، ކީރިތި ޤުރުއާން ރީތި ރާގަށް ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން ކިޔެވުމުގަ ފާހަގަކޮށްލެވޭ ބައިވެރިއެއް. އީޝާއަކީ މިއަދާ ހަމަޔަށްވެސް ރަށު ފެންވަރުގަޔާ އަތޮޅު ފެންވަރުގައިވެސް ބޭއްވޭ ތަފާތު އެތައް މުބާރާތެއްގަ ބައިވެރިވަމުން އަންނަ ބައިވެރިއެއް. އެގޮތުން އީޝާ ވަނީ 2020 ވަނަ އަހަރު ބޭއްވުނު އަލިމަސް ޔޫބީލް ޤުރުއާން މުބާރާތުގެ ކީ ސްޓޭޖް 2ގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އަދި މުޅި މުބާރާތުގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ވެސް އެއްވަނަ ޙާޞިލްކޮށްފަ. ހަމަ އެއާއެކު ކެލާ ކައުންސިލް ޤުރުއާން މުބާރާތް 1444ގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ކީ ސްޓޭޖް 2ން ދެވަނަ ހޯދާފައިވޭ. މީގެ އިތުރުން ފާއިތުވި އަހަރު ބޭއްވުނު ތިލައުތުރު ރަންތާޖް ޤުރުއާން މުބާރާތް 2023ގެ ކީ ސްޓޭޖް 2ގެ ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ އީޝާ ޙާޞިލްކޮށްފައިވޭ. ދި ފައުންޑޭޝަން ހާލިފަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތް ތަޖުރިބާކޮށް، އާ ފިލާވަޅުތައް ދަސްކުރުމުގެ މަޤްޞަދުގަ މި މުބާރާތުގަ ބައިވެރިވި އީޝާގެ އުއްމީދަކީ މި މުބާރާތުން ރަނގަޅު ވަނައެއް ޙާޞިލްކުރުން. މާތް ﷲ އީޝާގެ މި އުއްމީދު ޙާޞިލްކޮށްދެއްވާށި. އާމީން. އެކެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا مس الإنسان الضر دعانا لجنبه أو قاعدا أو قائما فلما كشفنا عنه ضره مر كأن لم يدعنا إلى ضر مسه. كذلك زين للمسرفين ما كانوا يعملون. ولقد أهلكنا القرون من قبلكم لما ظلموا وجاءتهم رسلهم بالبينات وما كانوا ليؤمنوا. كذلك نجزي القوم المجرمين. صدق الله العظيم. ތަޖްވީދު ސުވާލު. ޢައިނު ޙާގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ތާޅަފިލި ދޫ ކަރުގެ މެދުބައިގެ އެތެރޭގަ ޖައްސަން އަދާކުރުމަށް. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. އަލްޙުރޫފުލް އަސަލިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ އަލްޙުރޫފުލް އަސަލިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ ޒާ، ސީން، ޞާދު. ޖަވާބު ރަނގަޅު. އީޝާގެ ކިޔެވުމުގަ ސަމެނަށް އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނު އެއްކަމަކީ، އީޝާ ފުރަތަމަ ކިޔެވުން ފަށައިގެން އައިއިރުގަ، ތަދުވީރުގެ މިންވަރަކަށް ފަށައިގެން ސްޕީޑުގަ ހަމަ އައިއްސަ، ވަކި ހިސާބަކުން ކުޑަކޮށް ލަސްވެލައިގެން އައި ކިޔެވުމުގެ ސްޕީޑް. މިގޮތަށް މުބާރާތެއްގަ ކިޔެވުމުން އަންނައިރުގަ ފިލި އަދާކުރެވޭ ގޮތްތަކާ، މައްދުގެ ޙުކުމްތަކާ، މައްދުގެ މިސާލަކަށް އަސްލީ މައްދުތަކުގެ ދެ ޙަރަކާތުގެ މިންވަރު އަންނައިރުގަ އެއް ކަލިމައެއްގަ މި ހިފާއްޓާލެވޭ ހިފާއްޓާލުމުގެ ސަބަބުން ސްޕީޑަށް އަންނަ ކުޑަކުޑަ ބަދަލަކީ އެއީ މައްދު ކަހަލަ ޣުންނަ ކަހަލަ އެއްޗިއްސަށް އިތުރުވެގެންދާނެ އިތުރުވުން. އެހެންވީމަ އެ ސްޕީޑެއްގަ ކިޔެވުން ބެހެއްޓުމަށް ފޯކަސް ކުރަންވާނެ. ބާކީ ތިބި ދެ ބައިވެރިންގެ ތެރެއިން ދެން ކިޔަވާނީ އުލްޔާ އިބްރާހިމް ޝަރީފް، ލަކީ ސްޓާ، ހާލިފް ދިއްދޫ. އުލްޔާ އިބްރާހިމް ޝަރީފް. ހާލިފް ދިއްދޫ ލަކީ ސްޓާ އިބްރާހިމް ޝަރީފާ ހާލިފް ދިއްދޫ ޖަނަވަރީގެ ފަތަޙިއްޔާ ޢަލީއަށް ލިބިފައިވާ އުލްޔާ އިބްރާހިމް ޝަރީފަކީ އެ ޢާއިލާގެ އެންމެ ދޮށީ ކުއްޖާ. ހާލިފްއަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 7ގަ ތަޢުލީމް ޙާޞިލު ކުރަމުން އަންނަ އުލްޔާއަކީ ތުއްތު އިރުއްސުރެ ކީރިތި ޤުރުއާން ކިޔަވަމުން އަންނަ ބައިވެރިއެއް. ކިޔެވުން އިތުރަށް ކުރިއަރުވާ ޤުރުއާންގެ ދާއިރާއިން ކުރިއަށް ދިޔުމުގެ މަޤްޞަދުގަ މި މުބާރާތުގަ ބައިވެރިވި އުލްޔާއަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އިތުރުން ޙިފްޒު ކުރުމަށް ޝައުޤުވެރިކަން ހުންނަ ބައިވެރިއެއް. އެގޮތުން އުލްޔާ ވަނީ ހާލިފްއަތޮޅު ތަޢުލީމީ މަރުކަޒުން 2022 އަދި 2023 ވަނަ އަހަރު ކުރިއަށް ގެންދިޔަ އިޤްރައު ޕްރޮގްރާމްގަ ބައިވެރިވެ ހަތް ފޮތް ހިތުދަސްކޮށްފަ. މީގެ އިތުރުން 2023 ވަނަ އަހަރު ބޭއްވުނު ރަންތަރި ޤުރުއާން މުބާރާތުން ވެސް އުލްޔާ ވަނީ 12 އަހަރުން ދަށުގެ ޢުމުރުފުރާއިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ޙާޞިލުކޮށްފަ. މި މުބާރާތުން ފައިނަލް ބުރަށް ދަތުރުކޮށް، ގަދަ ފަހަކުން ޖާގަ ހޯދުމުގެ އުއްމީދުގަ ހުރި އުލްޔާއަށް މާތް ﷲ ކާމިޔާބު ދެއްވާށި. އާމީން. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اليوم أحل لكم الطيبات وطعام الذين أوتوا الكتاب حل لكم وطعامكم حل لهم والمحصنات من المؤمنات والمحصنات من الذين أوتوا الكتاب من الذين أوتوا الكتاب من قبلكم إذا آتيتموهن أجورهن إذا آتيتموهن أجورهن محصنين غير مسافحين غير مسافحين ولا متخذي أخدان. ومن يكفر يكفر بالإيمان فقد حبط عمله وهو في الآخرة من الخاسرين. صدق الله العظيم. ތަޖްވީދު ސުވާލު. ޟާދުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދުލުގެ އަރިމަތީ ކައިރި ކަނާތްފަރާތު ނުވަތަ ވާތްފަރާތު ނުވަތަ ދެފަރާތް އެކީ ކޮށް ދަތްތަކުގަ ޖައްސައިގެން ކިޔުމެއް. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. އަލްޙުރޫފުލް ޖައުފިއްޔާ ނުވަތަ އަލްޙުރޫފުލް ހަވާއިއްޔާގެ އަކުރުތަކަކީ ކޮބާ؟ މައްދުގެ އަލިފާ ވާވާ ޔާ. ޖަވާބު ރަނގަޅު. އުލްޔާގެ ކިޔެވުމުގަ ސަމެ ފާހަގަކޮށްލަނީ، ދެމިގެން އަންނަ ބައެއް އަކުރުތަކުގެ ސުކުންތައް. މިސާލަކަށް، ޙާ، ޚާ، ނޭވާ އަޑު މިހެން ދެމިގެން އަންނަ އަކުރުތަކުގަ ސުކުން ޖެހޭ އިރުގައި އަކުރަށް ޕްރެޝާ ވާ ގޮތަށް ހުސްކޮށްލެވޭ ގޮތަށް އަންނަ ކަމުގަ ވާނަމަ، އެ ޑިއުރޭޝަނެއް އަކުރުގަ ނުލިބޭނެ. މިސާލަކަށް، މުޙްސިނީނަ ކިޔާލާއިރުގަ މިގޮތަށް މި ދެމުމުގެ ބަދަލުގަ އަކުރު ހުލިވާގޮތް ނުވަތަ ހުސްވާގޮތް ވާނެ. އެހެންމަ ކުރިއަށް އޮތްތަނުގަ ކިޔަވާއިރުގަ ސުކުންތަކަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރަންޖެހޭ. މިރޭ ކިޔެވުމަށް ހަމަޖެހިފައިވާ މިރޭގެ ކިޔެވުމަށް ހަމަޖެހިފައިވާ އެންމެ ފަހު ބައިވެރިޔަކީ ޢާއިޝަތު ނީޝާން އާދަމް ނާފިޒް، އައިވީ، ހާލިފް ދިއްދޫ. ޢާއިޝަތު ނީޝާން އާދަމް ނާފިޒް، ހާލިފް ދިއްދޫ އައިވީ އިބްރާހިމް ނާފިޒާ، ހާލިފް ކެލާ ހަނިމާދޫގެ މަރިޔަމް ނީޒީއަށް ލިބިފައިވާ ހާލިފް ދިއްދޫ އައިވީ ޢާއިޝަތު ނީޝާން އާދަމް ނާފިޒަކީ އަތޮޅު ޤުރުއާން މުބާރާތްތަކުގަޔާ ސްކޫލްގަ ބޭއްވޭ ޤުރުއާން މުބާރާތްތަކުގަ އާ ނަމަކަށް ނުވާނެ. ކުޑައިރުއްސުރެ ރީތި ރާގުގަ ޤުރުއާން ކިޔަވަމުން އަންނަ ނީޝާން ވަނީ އެކިއެކި ޤުރުއާން މުބާރާތްތަކުން ގިނަ ރަން ވަނަތަކެއް ހޯދާފަ. އެގޮތުން 2016 ވަނަ އަހަރުގެ ހާލިފް ކެލާ ކައުންސިލް ޤުރުއާން މުބާރާތުން 7 އަހަރުން ދަށުގެ ޢުމުރުފުރާއިން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ލިބިފައިވާއިރު، 2022 ވަނަ އަހަރުގެ އަސްކޮއި ޙައްޖު ވަލް ޢުމްރާ އިހަވަންދިއްޕޮޅު ރަސްތަރި ޤުރުއާން މުބާރާތުން މުޅި މުބާރާތުން ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ އަދި މުޅި މުބާރާތުން ދެވަނަ ލިބިފައިވޭ. މީގެ އިތުރުން 2023 ވަނަ އަހަރުގެ ތިލަ އުތުރު ރަންތާޖް ޤުރުއާން މުބާރާތުގެ ތިން ފޮތުގެ ބައިން ތިންވަނަ އަދި މުޅި މުބާރާތުން ޢާއްމުންގެ ބައިން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ ހޯދާފައިވޭ. މިހާރުވެސް ނީޝާނަކީ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ގަދައަޅާ މަސައްކަތް ކުރަމުން އަންނަ ބައިވެރިއެއް. ޝޭޚް އިބްރާހިމް ސްކޫލްގެ ތަޢުލީމް ޙާޞިލް ކުރަމުން އަންނަ މި ބައިވެރިޔާގެ އުއްމީދަކީ ހާލިފް އަތޮޅު އެންމެ އަލިގަދަ ތަރި ޤުރުއާން މުބާރާތުގެ ފަޚުރުވެރި އެއްވަނަ ހޯދުން. 15. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وكذلك جعلنا في كل قرية أكابر مجرميها ليمكروا فيها وما يمكرون إلا بأنفسهم وما يشعرون. وإذا جاءتهم آية رسل الله. الله أعلم حيث يجعل رسالته. سيصيب الذين أجرموا صغار عند الله وعذاب شديد بما كانوا يمكرون. ތަޖްވީދު ސުވާލު. ވާވުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ އަދި އެއްފަހަރު. ވާވުގެ ޚާއްޞަ މަޚްރަޖަކީ ކޮބާ؟ ދެ ތުންފަތް ވައްކޮށްގެން. ޖަވާބު ރަނގަޅު. ދެވަނަ ސުވާލު. ތަވައްސުޠުގެ އަކުރުތަކަކީ ކޮބާ؟ ލާމް، ނޫން، ޢައިން، މީމް، ރާ. ޖަވާބު ރަނގަޅު. ނީޝާންގެ ކިޔެވުމަށް ބަލާއިރު، ނީޝާންގެ ކިޔެވުމުން އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވުނީ ދެ އަކުރެއް، ކާފާ ތާ. ތާ ބޭނުންކުރާއިރުގަ އަދި ކާފް ބޭނުންކުރިއިރުގަ ތަކުރާރުވެގެން އަކުރުތައް އައިއިރުގަ، މި ދެ އަކުރު ތަކުރާރުވެގެން އައިއިރުގަ ދެ މިންވަރަކަށް ބޭނުންކޮށް، މިސާލަކަށް، أكابر، އަކާ، އެ ދަމާލެވެން ކާފަށް ފޯކަސް ކުރުމުގެ ސަބަބުން ހަމްޒާއިން ކާފާ ދޭތެރޭގަވެސް ގެޕެއް އަތުވެގެން ހިނގައްޖެ. އެކަމަކު ހަމަ كان ވަރަށް ސިމްޕަލްކޮށް ރީތިކޮށް ބޭނުންކޮށްފަ އެބަހުރި. އެހެންވީމަ އެ އަކުރަށް އިތުރު ސިފަ ދިނުމަށްޓަކާ ގެންނަ ހަރަކާތްތަކަށް އެކަންކަން މަދުކޮށް ރަނގަޅުކޮށްލުމަށް ފޯކަސް ކުރަންޖެހޭ. ހާލިފް އަތޮޅު އެންމެ އަލިގަދަ ތަރި 1445 ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރ އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހާލިފް ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖް އެންޑް ޢުމްރާ، މީޤާތް ޙައްޖް އެންޑް ޢުމްރާ އަދި ހާލިފް އަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރަންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހާލިފް އަތޮޅު ހޮސްޕިޓަލް، ހާލިފް ހޯރަފުށި ކައުންސިލް، ހާލިފް އުތީމު ކައުންސިލް، ހާލިފް ކެލާ ކައުންސިލް، ހާލިފް ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް އަދި އިއްބެ ޓެކްސީ. ހާލިފް އަތޮޅު އެންމެ އަލިގަދަ ތަރި 14. ޤުރުއާން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ދި ފައުންޑޭޝަން. ޕަވަރޑް ބައި އަލްޓްރާ ފެޝަން، ސަން އޮފް ސެއިލަރސް، އައިމޯ ހާޑްވެއާ، އުދަރެސް އިން އަދި ހާލިފް ދިއްދޫ ޕޮލިސް. ކޯ ސްޕޮންސަ ޕްލަސް، ފަރީ ޙައްޖް އެންޑް ޢުމްރާ، މީޤާތް ޙައްޖް އެންޑް ޢުމްރާ އަދި ހާލިފް އަތޮޅު ތަޢުލީމީ މަރްކަޒް. ބޭންކިން ޕާޓްނަރ ބީއެމްއެލް އިސްލާމިކް. ޓްރެވެލިން ޕާޓްނަރ ކެލާ ސްޕްލޭޝް ލޯންޗް، އޯޝަން ލޯންޗް އަދި މޯލްޑިވިއަން. މީޑިއާ ޕާޓްނަރ އެސްއެސްޓީވީ. އޮންލައިން ޕާޓްނަރ ތިލަދުން. ކޭޓަރިން ޕާޓްނަރ ޓީޒެޑް ކެފޭ އަދި ހޯރަފުށި މަޒާ ރެސްޓޯރަންޓް. ސައުންޑް އެންޑް ލައިޓިން ޕާޓްނަރ ބާރަލާ ސްޕޯޓްސް ކްލަބް. ޑިޖިޓަލް ޕާޓްނަރ ދިރާގު. ލޮޖިސްޓިކް ޕާޓްނަރ މޯލްޑިވްސް ޕޯސްޓް. ޕާޓްނަރސް ހާލިފް އަތޮޅު ހޮސްޕިޓަލް، ހާލިފް ހޯރަފުށި ކައުންސިލް، ހާލިފް އުތީމު ކައުންސިލް، ހާލިފް ކެލާ ކައުންސިލް، ހާލިފް ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ، ފެނަކަ ދިއްދޫ ބްރާންޗް، ދިއްގާ ފައުންޑޭޝަން، އިންކް ބްލިންކް، ލޫލު ކްރާފްޓް، މޮޑަން ފަރނީޗަރ އެންޑް އިންޓީރިއަރ، ރިންގް ޝޮޕް، ސޮނާއި ޓޭލަރސް. ކޮބާ ރައްގު؟ ކޮން އިއުލާނެއް ތިޔަ ކިޔާލަނީ؟ މި ކިޔާލަނީ ހާލިފް އަތޮޅު އެންމެ އަލިގަދަ ތަރި އިނާމު ހުށަހެޅުމަށް ހުޅުވާލާފައިވާ އިއުލާން. ފައިސާގެ އިނާމު އެކަނިތަ ހުށަހަޅާލެވޭނީ؟ ތަކެތީގެ ގޮތުގަ ހަމަ އިނާމު ހުށަހަޅަން. އެހެންވީމަ މިފަހަރު ޖެހޭނެ އިނާމެއް ހުށަހަޅަން. ވަރަށް ސަޅި ކަމެއް ތީ. ކޮބާ، ހިނގާ ދާން ކޮފީއަކަށް ދާން. ވަރަށް ދުވަސް ވެއްޖެ ނުދާތާ. ހިނގާ ދާން. ނަފްސު ހޭލައްވާލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ޣަފްލަތާ ވަކި ކޮށްލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. އާދެ، 20 ބައިވެރިންގެ ކިޔެވުން މިހާރު ނިމިފައިވާއިރު، މިރޭ ބައިވެރިންގެ ފަރާތުން ވަރަށް ރީތި ކިޔެވުންތަކެއް އަޑުއިވިގެން ގޮސްފި. އެހެން ނޫންތޯ؟ އާދެ. އާދެ، ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ވެރި ރައްބުގެ ވަޙީ ބަސްފުޅުތައް އަޑުއަހާލުމަކީ ހިތަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ގެނެސްދޭނޭ ކަމެއް. ވަރަށް ގިނަ ވަގުތުތަކެއް މިތަނުގަ ހޭދަކުރަން ޖެހުނު ކަމުގަ ވިޔަސް، ތިޔަ އެންމެ ބޭފުޅުން ތިޔަ ހޭދަކުރެއްވި ވަގުތުގަ ހަމަ ޔަގީނުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާނެ. މާތް ނަބިއްޔާގެ ޙަދީޘް ބަސްފުޅުތަކުން ވާރިދުވެފައިވާ ގޮތުގަ އެކަލާނގެ އާޔަތްތައް ކިޔެވޭ މަޖިލިހެއްގަ މަޑުކޮށްފި ނަމަ، އެބައެއްގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. އެހެންކަމުން ފާއިތުވެގެން މިދިޔަ ވަގުތުތަކަކީ އާޚިރަތް ބާއްޖަވެރިކޮށްދޭނެ ވަގުތުތަކެއްކަން ޔަގީން. މިހާރު މިވަނީ ފުރަތަމަ ބުރުގެ ފުރަތަމަ ރޭ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. ނަމަވެސް ނިންމާލުމުގެ ކުރިން ފަހު ނަންބަރެއްގެ ގޮތުގަ އޮންނާނީ މިރޭގެ ކިޔެވުން އަޑުއެއްސެވުމަށް ވަޑައިގެންނެވި ފަރާތްތަކުގެ މެދުގަ ކުރިއަށް ގެންދެވުނު ލަކީ ޑްރޯ ގުރު ނެގުން. ގުރުއަތުން ތިން ފަރާތެއްގެ ނަން ނެގިގެން ދާނެ. ގުރުއަތުން ހޮވޭ ފަރާތްތަކުގެ ނަންބަރު އިއުލާން ކުރާތާ 1 މިނެޓް ތެރޭގަ އިނާމާ ހަވާލުވާން ހާޒިރު ނުވެއްޖެނަމަ، އެ ސީރިއަލް ނަންބަރު ކެންސަލް ކުރުމަށްފަހު އަލުން ގުރުއަތު ނެގޭނެ. ލަކީ ޑްރޯއިން ހޮވޭ ފަރާތްތަކަށް އިނާމް ދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބާ އަލްފާޟިލް ޢަބްދުﷲ ވަޙީދަށް. އާދެ، މިރޭގެ ލަކީ ޑްރޯއިން ހޮވިފައިވާ ފުރަތަމަ ފަރާތުގެ ސީރިއަލް ނަންބަރަކީ 20170. އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. 20170. މި ނަންބަރުގެ ކޫޕަން ލިބިފައިވާ ފަރާތް އިނާމާ ހަވާލުވުމަށް ސްޓޭޖަށް ދުރުވުމަށް ދަންނަވަން. މި ފަރާތަށް އިނާމް ހުށަހަޅާފައި ވަނީ އަލްޓްރާ ފެޝަންގެ ފަރާތުން. މިރޭގެ ލަކީ ޑްރޯއިން ހޮވިފައިވާ ފަރާތުގެ ދެވަނަ ފަރާތުގެ ސީރިއަލް ނަންބަރަކީ 20176. އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. 20176. މި ނަންބަރުގެ ކޫޕަން ލިބިފައިވާ ފަރާތް އިނާމާ ހަވާލުވުމަށް ސްޓޭޖަށް ދުރުވުމަށް ދަންނަވަން. މި ފަރާތަށް އިނާމް ހުށަހަޅާފައި ވަނީ އާހިޔާ ކުރި ފިހާރައިގެ ފަރާތުން. މިރޭގެ ލަކީ ޑްރޯއިން ހޮވިފައިވާ ތިންވަނަ ފަރާތުގެ ސީރިއަލް ނަންބަރަކީ މިރޭގެ ލަކީ ޑްރޯއިން ހޮވިފައިވާ ތިންވަނަ ފަރާތުގެ ސީރިއަލް ނަންބަރަކީ 20097. މި ނަންބަރުގެ ކޫޕަން ލިބިފައިވާ ފަރާތް އިނާމާ ހަވާލުވުމަށް ސްޓޭޖަށް ދުރުވުމަށް ދަންނަވަން. 20097. މިރޭގެ ލަކީ ޑްރޯއިން އިނާމު ހުށަހަޅާފައިވާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބާ އަލްފާޟިލް ޢަބްދުﷲ ވަޙީދު. ލަކީ ޑްރޯއިން ހޮވުނު ފަރާތްތަކަށް މަރުޙަބާ. އާދެ، މިހާ ހިސާބުން މުބާރާތުގެ ފުރަތަމަ ބުރުގެ ފުރަތަމަ ރޭ މި ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށާ ދުރާ ގާތުން މި މުބާރާތް ބައްލަވަމުން ގެންދެވި އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ފުރަތަމަ ބުރުގެ ދެވަނަ ރެޔަށް މުޅިން އާ ކިޔެވުންތަކަކާއެކު މާދަމާރޭ ހަމަ މި މާލަމުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން ވަކިވެލާނަން. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.